އައްސަލާމު ޢަލައިކުމް. އަވަސްގެ ސުވާލަކަށް ފަހު ސުވާލެއް ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަމުން، މި ހަފްތާގެ ވެސް އާ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ މިއަދު ވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ޙަމީދު އާދަމް. އާދެ، އަޅުމެންގެ ސުވާލަކަށް ފަހު ސުވާލެއް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެމުންދަނީ ރާއްޖޭގެ ސިޔާސީ ދާއިރާއިން ފާހަގަކޮށްލެވޭ އެންމެ ތަޖުރިބާކާރު ބޭފުޅުން. ސިޔާސީ އެކި މައްސަލަތަކާމެދުގަ އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް، އެބޭފުޅުން ނިސްބަތްވެވަޑައިގަންނަވާ ސިޔާސީ ޕާޓީން ގެންގުޅޭ ބައެއް ވިސްނުންތަކާ، ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދައިދިނުމަށްޓަކާ އެ ޕާޓީތަކުން ގެންގުޅޭ ސިޔާސަތުތަކާ ގުޅޭގޮތުން. ރާއްޖޭގެ މައިގަނޑު ހަތަރު ފަސް ސިޔާސީ ޕާޓީއެއް ބޮޑު ސިޔާސީ ޕާޓީތަކުގެ ގޮތުގަ ހަރަކާތްތެރިވަމުން ދާއިރުގަ ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގަ ވެސް އެ ޕާޓީތަކުގެ އެންމެ ޓޮޕް ލީޑަރޝިޕްގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރެއިން ކޮންމެވެސް އެއްބޭފުޅަކު މެދުވެރިކޮށް، އެ ބޭބޭފުޅުންގެ ވިސްނުންފުޅު ސިޔާސީ އެކި ކަންކަމާމެދުގަ ދެކެވަޑައިގަންނަވާ ގޮތް އަދި ތިބޭފުޅުން ޝައުގުވެރިވާ މައުލޫމާތު އޮޅުންފިލުވަން ބޭނުންފުޅުވާ ބައެއް އެހެނިހެން މައުޟޫޢުތަކާ މެދުގަ އެބޭފުޅުންގެ ވިސްނުން ހުރި ގޮތް ގެނެސްދެން. އަދި މި ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް ވަރަށް މުހިއްމު މެހެމާނަކު ތިބޭފުޅުންނާ ބައިވެރިވެވަޑައިގެން ސިޔާސީ އެކި ކަންކަމާ މެދުގަ އެމަނިކުފާނު ދެކެވަޑައިގަންނަވާ ގޮތް ހާމަކޮށްދެއްވާނެ. ރާއްޖޭގެ އެންމެ ފަހުން ވުޖޫދުވި، ދާދި ފަހުން އިލެކްޝަންސް ކޮމިޝަންގެ ދަފްތަރުގަ ރަޖިސްޓްރީ ވެގެން ދިޔައީ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ ނުވަތަ ދިވެހި ޤައުމީ ޕާޓީ. މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ، އެމްއެންޕީގެ ފުރަތަމަ އަހަރު އެބޭފުޅުން ފަށައިގެން ކުރިއަށް ދާއިރުގަ މިވަގުތު ރާއްޖޭގެ ސިޔާސީ މައިދާނަށް، ސިޔާސީ މަޝްރަހަށް އެންމެ ބޮޑު ބަދަލެއް ގެންނާނެ ކަމަށް ގަބޫލު ކުރެވޭ އެއް ފިކުރަކީ، އެއް ސިޔާސީ ޕާޓީއަކީ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ. ސިޔާސީ މައިދާނުގަ މިވަގުތު އެންމެ ހަރު އަޑުކޮށް ދެކެވެނީ ވެސް އެ ޕާޓީގެ ވާހަކަތައް، އެ ޕާޓީއާ ގުޅުންހުރި ތަފާތު އެކި ވާހަކަތައް. ސަރުކާރާ ވެސް ބައެއްފަހަރު ގުޅުވާ، އިދިކޮޅު ފަރާތްތަކާ ވެސް ބައެއްފަހަރު ގުޅުވާ. މިފަދަ ބައެއް ޕްރޮގްރާމް، މި ދެން އަޅުމެންގެ ޕްރޮގްރާމް މެދުވެރިކޮށް މިފަދަ ބައެއް ސުވާލުތަކަށް ތިބޭފުޅުންނަށް މީގެ ކުރިން ވެސް ވާނީ ޖަވާބު އަރުވާފަ. އެންމެ ފުރަތަމަ ޕްރޮގްރާމް އަޅުމެން ހާއްސަކުރީ އެމްއެންޕީގެ ރައީސް ކާނަލް ރިޓަޔަރޑް މުޙައްމަދު ނާޒިމް. މި ހަފްތާގެ މި ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގެން ދެއްވަނީ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ނާއިބް ލީޑަރ ނުވަތަ ނާއިބް ރައީސް، ރައްޔިތުންގެ މަޖިލީހުގެ ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިޔާޒް. ރިޔާޒް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންގެ ޝޯއަށް ވަގުތުކޮޅެއް ދެއްވީތީ. އިނގޭތަ؟ އަޅުގަނޑު ކުރީގަސް މި ފާހަގަކޮށްލި ގޮތަށް މި ދުވަސްވަރު ސިޔާސީ ދަނޑުގަ އެންމެ ހަރު އަޑަކީ ނުވަތަ އެންމެ ގަދަ އަޑަކީ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ، އެމްއެންޕީގެ ވާހަކަ. އެމްއެންޕީ ވުޖޫދުވެ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުން 5000އަށްވުރެން ގިނަ މެމްބަރުންނާއެކު ޕާޓީގެ ހަރަކާތްތައް މިވަނީ ފަށައިގެންފަ. އަދި އެންމެ ކުރު މުއްދަތެއްގެ ތެރޭގަ އެ ޕާޓީއެއް އިލެކްޝަންސް ކޮމިޝަންގަ ރަޖިސްޓްރީވެ އެންމެ ހަރަކާތްތެރި އެއް ޕާޓީއެއްގެ ގޮތުގަ ވެސް މިހާތަނަށް ތާރީހުގަ ފާހަގަކޮށްލެވުނު އެއް ޕާޓީއަކަށް މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ ވެގެންދާނެ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ހަމަ ޕާޓީ ރަޖިސްޓްރީ ވުމުގެ އުފަލުގަ ތިބޭފުޅުންނަށް މަރުޙަބާ ކިޔަން. އިނގޭތަ؟ މި އެންމެ ފުރަތަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ، ނާޒިމް އަރިހުގަ އަޅުގަނޑު އަހާލެވުނު ސިޔާސީ ޕާޓީއަކާ ހަމަޔަށް ތިބޭފުޅުންނަށް ދަތުރު ފެށުނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ރިޔާޒް އަރިހުން އަހާލަން ބޭނުންވޭ، އެމްއެންޕީ އުފެއްދުމުގެ ދަތުރަށް ރިޔާޒް ވަޑައިގެންނެވި މައިގަނޑު ސަބަބަކީ ކޮބައިތޯ؟ އަދި މި ފުރަތަމަ މި ހަމީދު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީ. ދެން ތި ވިދާޅުވިހެން އެމްއެންޕީގެ ތާރީޚުގަ މިއަދަކީ ވެސް ވަރަށް މުހިއްމު ދުވަހެއް. އެއީ އެންމެ ފުރަތަމަ ކަމަކަށް ރައްޔިތުންގެ މަޖިލީހުގަ ރިކޮގްނައިޒް ވެގެން ދާ ދުވަސް މިއަދަކީ. އަދި ހަމައެއާއެކުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ޕާލިމެންޓް ގްރޫޕްގެ ލީޑަރަކަށް ވެސް މިހާރު އަޅުގަނޑު ވަނީ އައްޔަން ވެފަ. އެހެންވީމަ މިއަދަކީ ހަމަ ވަރަށް މުހިއްމު ދުވަހެއް އެމްއެންޕީގެ ތާރީޚުގަ. ދެން އަޅުގަނޑުމެންނަށް މި އެމްއެންޕީ ރަޖިސްޓްރީ ކުރުމަށް އަޅުގަނޑުމެން އާއްމުކޮށް މި އިއުލާން ކުރީ ޖުލައި 26ގަ. 2 މަހާ 12 ދުވަސް ތެރޭގަ ގާނޫނީ ގޮތުން ފުރިހަމަ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ފުރިހަމަ ކުރުމަށްފަހު އަޅުގަނޑުމެން ޕާޓީ ރަޖިސްޓްރީ ކުރުމަށް ހުށަހެޅިން. އެއީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންގެ ވަރަށް ގިނަ ބައެއްގެ ތާއީދާއެކުގަ. އަޅުގަނޑު މި ފުރުސަތުގައި ހަމަ އަޅުގަނޑުމެންނަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ގައުމަށް މި ދިން ޚިދުމަތް، 25 އަހަރުގެ ސަލާމަތީ ޚިދުމަތްތަކުގަ އަޅުގަނޑު ވެސް އަދި ކާނަލް ނާޒިމް ވެސް އަދި މި ޕާޓީގެ ތިންވަނަ މުއައްސަސެއް ކަމުގަވާ މި އެމްޕީ އުޝާމް ވެސް އަޅުގަނޑުމެން ގައުމަށް ދިން ޚިދުމަތް ރައްޔިތުން ވަރަށް ބޮޑަށް ޤަބޫލުކުރޭ. އަޅުގަނޑު މި ދެވަނަ ދައުރަށް މަޖިލީހަށް ހޮވިފަ ހުރި މި ދެ ދައުރުގައި ވެސް ވަރަށް ބޮޑު ތާއީދަކާ އެކުގަ އަޅުގަނޑު މަޖިލީހަށް ހޮވިފަ ހުރި. އެއީ ރައްޔިތުންގެ އިތުބާރު. މިހާ ހިސާބަށް ރައްޔިތުންނާ ހަމަޔަށް އައި ކޮންމެ ކަމެއްގަ ރައްޔިތުން މިއޮތީ މި އާ ބަސް ބުނެފަ. އެގޮތުން އެންމެ ބޮޑު ވަރަށް ގިނަ މީހުން ޗެލެންޖަކަށް ވާނެ ކަމަށް ނުކުރެވޭނެ ކަމަށް ބުނަމުން އައި ކަމެއް އެއީ ސިޔާސީ ޕާޓީ އުފެއްދުން. އެވެސް އިރާދަކުރެއްވި ﷲ ރަޙްމަތްފުޅާއެކު އަދި ރައްޔިތުންގެ ގިނަ ބައެއްގެ ތާއީދާއެކު އަޅުގަނޑުމެން މިއޮތީ ފުރިހަމަކޮށް މިހާރު ދެން ހަމަ ޕާޓީގެ މަސައްކަތް ފަށާ. ދެން ތި ސުވާލަށް މި ކީއްވެހޭ މި ސިޔާސީ ޕާޓީ އެ އުފައްދަން ވިސްނީ؟ އަޅުގަނޑުމެން ގައުމަށް މި ކުރިން ވެސް މި ދެންނެވި މި ގައުމާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނާ އިނގޭތޯ. އަޅުގަނޑާ ނާޒިމާ ހަމަ ވަރަށް ގިނައިން މި އެކި އެކި ކަންކަމުގަ ގައުމީ އެކި އެކި ކަންކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަން. އަޅުގަނޑުމެން ޖުމްހޫރީ ޕާޓީގަ މަސައްކަތް ކުރަމުން ދިޔައިރުގަވެސް ގައުމީ ވިސްނުމެއް، ގައުމީ ފިކުރެއްގަ ގައުމު އެންމެ އިސްކޮށްގެން މަސައްކަތް ކުރެވޭނެ ގޮތްތަކަކަށް ސިޔާސީ މަސައްކަތް ވެސް ދާންޖެހޭނެ ކަމަށް ގަބޫލުކުރޭ. އަޅުގަނޑަކީ ސަލާމަތީ ހިދުމަތްތަކުގަ ތިބިއިރުގަ ކޮންމެ ދުވަހަކު ތުނބުޅި ބާލައި، ކޮންމެ ދުވަހަކު ގައުމީ ސަލާން ކިޔާ، އަޒުމް ކިޔާ، ގައުމަށްވުރެ މުހިއްމު އެއްޗެއް ނޯންނާނެކަން، ޤާނޫނު އަސާސީއަށްވުރެ މުހިއްމު ކަމެއް މި އެއްޗެއް ނޯންނާނެކަން، މިކަންކަން ހިތުގެ އަޑިން ގަބޫލުކޮށްގެން އުޅޭ ބައެއް. އެހެންވީމަ، ސިޔާސީ ޕާޓީއަކަށް އައިސްގެން އަޅުގަނޑުމެންނަށް ޖުމްހޫރީ ޕާޓީ ތެރެއިން އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރިން ޖުމްހޫރީ ޕާޓީ ރިފޯމް ކުރުމުގަ. ހަގީގަތުގަ އަޅުގަނޑުމެން މިދަންނަވާ ގައުމީ ފިކުރު، ނެޝަނަލް ޕަރސްޕެކްޓިވްއަކުން ދިވެހީން ފުރިހަމަ ފުރަތަމަ ހުރިހާ ކަމެއް އެންމެ ރަނގަޅަށް ވާންވާނީ ދިވެހިންނަށް ކަމަށް، ދިވެހިންނަށް ފުރުސަތު ލިބެންވާނެ ކަމަށް، ގައުމުގެ މިނިވަންކަން އޮންނަންވާނެ ކަމަށް، މި ވިސްނުމުގަ މަސައްކަތް ކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނީ މިހާ ހިސާބުން ދެން އަޅުގަނޑުމެންނަށް މި ލިބިފައި ތައުލީމާ ތަޖުރިބާޔާ އޭގެ އަލީގަ އަޅުގަނޑުމެންނަށް މި ގައުމަށް އެންމެ ބޮޑު ޚިދުމަތެއް ދެވޭނީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ މި ފިކުރު. އަޅުގަނޑުމެންނަށް ރެސިސްޓެންސްތަކެއް ހުރި ޖުމްހޫރީ ޕާޓީ ތެރެއިން މިކަންކަން ވުމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ވިސްނުމުގަ ސިޔާސީ މަސައްކަތް ކުރެވޭނީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ފިކުރެއް އުފައްދައިގެން. ވަރަށް ބޮޑަށް ވިސްނިން އެކި އެކި ޕާޓީތައް ހިނގަމުންދާ ގޮތާ، ޕާޓީތަކުގެ ފިކުރު ހުރި ގޮތާ، ހުރިހާ ޕާޓީ މި އޮންނަނީ މީހެއްގެ ވަށާ އެނބުރޭ ގޮތަށް. ކޮންމެސް މީހެއްގެ ފޮޓޯ ފަހަތަށް އަރުވަން ނޫން ގޮތަކަށް އެ ޕާޓީތަކުގެ އެއްވެސް ޖަލްސާއެއް ވެސް ނުބޭއްވޭ. އެހެންވީމަ، އެ ވިސްނުމާ ދުރަށް ގައުމަށްވުރެ މުހިއްމު އެއްޗެއް ނެތްކަމުގެ މި ފިކުރަކާ ދިމާއަށް ދާން ޖެހުނީ އެ ވިސްނުމާ ހެދި. އިނގޭތޯ؟ އެއަށް ވަރަށް ބޮޑަށް ބަހުސް ކުރެވި ވާހަކަ ދެކެވި، އަދި އެކި އެކި މަޖިލީހަށް އަންނަ ކަންތައްތަކާ ބެހޭގޮތުން ވެސް ވާހަކަ ދެކެވެމުން ގޮސް އަޅުގަނޑުމެން މި އެއް ވިސްނުމެއްގަ ތިބި ގިނަ އެމްޕީންތަކެއްގެ ތެރޭގަ މަޝްވަރާ ކުރެވިގެން އާދެވުނީ އެ ސިޔާސީ ޕާޓީ އުފެއްދުމާ ދޭތެރޭގަ. ދެން އެގޮތަށް އައިސް ދެން ހަމަ އަޅުގަނޑުމެންނަކީ ނެޝަނަލް ސަރވިސްއެއް ދީފަ ތިބި މީހުންނަށް ވާތީ ހަމަ ގައުމީ މި ފިކުރުގަ މި ނެޝަނަލް ޕާޓީގެ ނަމުގަ އަޅުގަނޑު މި ޕާޓީގެ ނަން ވެސް ދީގެން މި މަސައްކަތް ފެށީ. އެއީ ހަގީގަތުގަ މީކީ އެއްވެސް މީހަކާ ކޮންމެހެން ޒާތީ ވާކަށް މީހަކާ ޗެލެންޖް ކުރަން ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ގައުމުގަ މިހާރު އަޅުގަނޑުމެން ވެސް މި ތިބީ 50 މަތީގަ މި އުމުރު ވެސް. އެހެންވީމަ ދެން ބާކީ ގައުމަށް ޚިދުމަތް ކުރުމުގެ މި އޮތް ވަގުތުތަކަކީ، ދުވަސްތަކަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން ހިތްހަމަޖެހޭ އެއްޗެއްގެ ތެރެއިން ރައްޔިތުންނަށް އަޅުގަނޑުމެން ވެސް މީގެ ރިޓަޔާ ކޮށްފަ ދާނެ. އިނގޭތޯ؟ އެ ދާއިރުގަ އަޅުގަނޑުމެންގެ ލެގަސީއަކީ އެ ރަނގަޅު ސްޓްރަކްޗާޑް ޑިމޮކްރެޓިކް ދުނިޔޭގެ ތަހުޒީބު ހުރި ގައުމުތަކުން ވެސް މި ކަންކަން ކުރާ، އަދި ރާއްޖޭގެ މި އިސްލާމް ދީނާ އަޅުގަނޑުމެންގެ މި އަޚުވަންތަކަމާ މި ހުރިހާ ކަންކަމަކަށް ބަލާ އަޅުގަނޑުމެން ގަބޫލުކުރީ އަޅުގަނޑުމެންނަށް ލެގަސީއެއް ވެސް ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން ދޫކޮށްލާ ދާއިރުގަ އޮންނަންވާނެކަން ރަނގަޅު ސްޓްރަކްޗާޑް ޕޮލިޓިކަލް ސިސްޓަމެއް. އެހެންވީމަ އަދި ހަމަ އެއާއެކުގަ ތައުލީމީ ތަޖުރިބާ ލިބިފަ ތިބި ވަރަށް ގިނަ މީހުން އެބަ ބުނޭ މިހާރު ހުރި ޕާޓީތައް ކަމަކު ނުދޭ. އެހެންވެންނޭ ތިމަންނަމެން ސިޔާސީ ކަންތައްތަކަށް ނާންނަނީ. އެހެންވީމާ ވެސް އަޅުގަނޑުމެން ގަބޫލުކުރީ ވަކި މީހެއް ވަށާ ދުވާ ގޮތަށް ނޫން ގޮތަށް އެއްޗެއް ފަރުމާ ކުރެވި، ތައްޔާރު ކުރެވިއްޖިއްޔާ މީއަށް އެޓްރެކްޓް ވާނެކަން ވަރަށް ގިނަ ބަޔަކު. މި ޕާޓީގެ އެންމެ މުހިއްމު އެއް އަސާސަކީ ޕާޓީގެ ލީޑަޝިޕަކީ ބަދަލުވާނެ އެއްޗެއްކަން. މި ޕާޓީގެ ރައީސަކީ މެކްސިމަމް 5 އަހަރުގެ ދެ ދައުރުކަން ކުރެވޭނީ. އެހެންވީމަ އެހެރީ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން ލިޔުންތައް ލިޔެވި ކަންކަން ރޭވިފަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ދެން މިހާ ހިސާބަށް މި ލިބެމުން އަންނަ ތަރުހީބަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ހަމަ ވަރަށް ބޮޑު އުއްމީދެއް އެބަ ކުރާކަން. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އުއްމީދެއް އެބައޮތް މި ޕާޓީ ރާއްޖޭގެ ހަމަ އެކެއް ދޭއްގެ ތެރޭގަ ހިމެނިގެން ދާނެކަން. ރިޔާޒް، ތި މަސައްކަތް ފެއްޓެވީ ތި ވިދާޅުވި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގަ އެކުގަ މަސައްކަތް ކުރައްވަމުން ގެންދެވި މެމްބަރުންކޮޅަކާ އެއްކޮށް. އެ އަދަދަކީ ފަހެއް ހައެއް ނުވަތަ ހަތެއް އެހާކަން އަދަދު. ފަސް މެމްބަރުން ގައިމުވެސް ތިބޭފުޅުންނަށް އެކުގަ އެއް ޕްލެޓްފޯމަކާ ހަމަޔަށް ވަޑައިގެންނެވުނު. އެހެންނޫނަސް ސިޔާސީ ޕާޓީ ވުޖޫދުވިއިރުގަ ތީގެ ތެރެއިން ތިން ބޭފުޅުން އެކުގަ ތިއްބެވި. ކޮބައިތޯ އެއްކޮށް ފެއްޓެވި މަސައްކަތުގަ މިދެންނެވި ނަންބަރު އެކުގަ ކުރިއަށް ވަޑައިނުގެންނެވުނު މައިގަނޑު ސަބަބަކީ؟ ދެން ހަގީގަތުގަ މި އަޅުގަނޑުމެންނާ އެކުގަ ތި ވިދާޅުވިހެން މި ވިސްނުމުގަ ތިބި ހަމަ ހަތް މެމްބަރުންނަށްވުރެސް ގިނަ މެމްބަރުން އިނގޭތޯ. ދެން އެކި ބޭފުޅުންގެ މި އެކި ސްޓޭޖަސްތަކުގަ މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވި ބޭފުޅުން ވެސް ތިއްބެވި. އެކި ބޭފުޅުންގެ މި ކަންޑިޝަންއާ ހާލަތާ މި ހުރިހާ ކަމެއް ތަފާތުވާނެ. ދެން އަޅުގަނޑުމެން ހަމަ ޕާޓީން ހަދާ މަސައްކަތް ކުރުމަށް އެކުގަ މަސައްކަތް ކުރުމުގަ އެ ކޮންސެންޓާ އެއްކޮށް އަޅުގަނޑުމެން ފުރަތަމައިނުން ވެސް އަޅުގަނޑުމެން މި ގަބޫލުކުރާ މައިގަނޑު އަސާސްތަކާ އުސޫލުތައް މި އެހެން ލިޔެފަ އަޅުގަނޑުމެން އެއްބަސްވުންތަކެއް ވީމަ ފަސް މެމްބަރުން އޭގެ ތެރޭގަ ހިމެނޭ. ދެން އެންމެ ފަހު ވަގުތުގަ ދެ ބޭފުޅަކު މި ވިތްޑްރޯ ކުރެއްވި. ދެން އެ ބޭފުޅުންނަށް ހަގީގީ އަސްލު ސަބަބު އެނގޭނެ އިނގޭތޯ. ދެން އަޅުގަނޑުގެ ހަމަ ވިސްނޭ އެއްޗަކީ، ދެން މި ރާއްޖޭގެ މިހާރު ތިއްބެވި ސިޔާސީ ވެސް ލީޑަރަކު ވެސް އަދި ސިޔާސީ ބޭފުޅުންނެއް ވެސް ބޭނުމެއް ނުވާނެ އެހެން ބަޔަކު ސިޔާސީ މަސައްކަތްތަކެއް ކުރުމަށް ވެސް އިނގޭތޯ. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ސިޔާސީ ވާދަވެރިންގެ ދަތިއެޅުމުގެ މަސައްކަތެއްގެ ތެރެއިން އެ ބޭފުޅުންނަށް އަޅުގަނޑުމެންނާ އެއްކޮށް ކުރިއަށް ދިޔުމަށް އުނދަގޫވެގެން މި ވަގުތަށް މަޑުކުރީ. އެއީ އަޅުގަނޑަށް ދެން އެއަށް ދެންނެވެން. ދެން މި ބޮޑަށް އޭގެ ރީޒަނެއް ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. މިހާތަނަކަށް އަޅުގަނޑުމެންނާ ހަމަޔަކަށް އެއްވެސް ހިއްސާއެއް ކުރައްވާފަކާ ނެތް ސަބަބެއް އިނގޭތޯ. އެ ބޭފުޅުން މި ޕާޓީއަށް ސޮއިކޮށްގެން ޕާޓީއާއެކު ކުރިއަށް ނުދާން ނިންމި ސަބަބެއް ފާހަގަކޮށްފަކާ ނެތް. އަޅުގަނޑުމެން ހަމަ ވަރަށް ޑޭ ވަންގައި ވެސް ހަމަ އަޅުގަނޑުމެންގެ އަޒުމާ ވިސްނުމާ އެއްގޮތަށް އަޅުގަނޑުމެން މި ދަނީ. އަޅުގަނޑުމެން މަސައްކަތް ފެށީ ހަމަ މީހުން މި ސޮއިކުރާ މީހުން ވެސް ދާނެ ކަމަށް ވެސް ބަލާ. އެއީ ހަމައެކަނި މެމްބަރުންނެއް ނޫން، ހަމަ އާންމު އެހެން ވެސް އެއީ ސިޔާސީ މަޝްރަހަށް އަންނަ ބަދަލުތަކަކީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ ކަމެއް އެއްތޯ. އެކަމަކު އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ރަނގަޅު އެއްޗެއްގަ ރަނގަޅު އިންސާފުވެރިކަމާއެކު މި ޕާޓީގަ އޮންނާނެ އެންމެ ގަވާއިދެއް އިނގޭތޯ. މި ޕާޓީ ނޯންނާނެ މީހުންނަށް ގިފްޓް ކުރާނެ އެއްޗެއް އިނގޭތޯ. އަޅުގަނޑު ތަބަކަށްލާ ދެވޭނެ އެއްވެސް އެއްޗެއް ނޯންނާނެ. އަޅުގަނޑުމެން ޕާޓީއަކީ ހަމަ މަސައްކަތްކޮށްގެން ކާމިޔާބު ލިބޭނެ ޕާޓީ. ވަކި މީހަކު ބާކީއެއް ނުކުރަން، ހަމަ ހުރިހާ އެންމެން ވެސް ގޮވައިގެން އިންކްލޫސިވް ޕޮލިޓިކްސް އަޅުގަނޑުމެން ކުރާނެ. ޑިޕްލޮމަސީ އަޅުގަނޑުމެން އެންމެ ކުރިއަށް ނެރޭނެ. މި ކިހިނެއްތޯ ކުރިއަށް އޮތްތާގަ ތިބޭފުޅުން ތި ފާހަގަކުރެއްވި ގޮތަށް ދެންމެ މިހާރު ޕީޖީ ގްރޫޕެއް ފޯމްވެގެން މި ދިޔައީ ބުދަ ދުވަހު އެހެންނޫންތޯ؟ މި ރިޔާޒަކީ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ، ޖުމްލަ ތިން މެމްބަރުންނާއެއްކޮށް ފޯމްވެގެން މި ދިޔައީ. ރައްޔިތުންގެ މަޖިލީހަށް ބަލާއިރުގަ އެކަށީގެންވާ މި ރަނގަޅު ޕްލެޓްފޯމެއް އެމްއެންޕީއަށް މި ގާއިމް ކުރެވިގެން މި ދިޔައީ. ތިބޭފުޅުންގެ ޕާލަމެންޓްރީ ގްރޫޕް ފުޅާވެ ބޮޑުވުމުގެ އުއްމީދަކީ ތިބޭފުޅުން ކުރައްވާނެ އުއްމީދެއް. ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ ތިބޭފުޅުންގެ ޕީޖީ ގްރޫޕަށް އިތުރު މި މެމްބަރުންތަކެއް ގުޅިވަޑައިގެންފާނެ. އަޅުގަނޑުމެން އުއްމީދު ކުރަން އިނގޭތޯ އަބަދުވެސް އަދިވެސް އިންޑިޕެންޑެންޓް އެމްޕީން ވެސް އެބަ ތިއްބެވި. އަދި ރާއްޖޭ ސިޔާސީ މަސްރަހަށް އަންނަ ބަދަލުތަކުގެ ތެރޭގަ މި ޕާޓީ ވެގެންދާނެ ހަމަ ގައިމުވެސް ހުރިހާ އެންމެންނަށް ވެސް އެންމެ އެޓްރެކްޓިވް އެއް ޕާޓީއަށް، ފުރުސަތު އެއް ޕާޓީއަކަށް ދެބަސް ވެގެން އުޅެވޭނެ ޕާޓީއެއް މި ޕާޓީއަކީ. އިނގޭތޯ؟ ދެބަސް ވެގެން އުޅެވޭނެ ޕާޓީ. އެހެންވީމަ، ވަކި މީހަކަށް ޚުޝާމަދުކޮށްގެން ވާހަކަ ދައްކަން ޖެހޭ ޕާޓީއެއް ނޫން މި ޕާޓީއަކީ. އެހެން ވަރަށް މިނިވަންކަމާއެކު އުޅެވޭނެ. މި ދެންނެވިހެން އަޅުގަނޑުމެން ކަންކަން ނިންމަން ވާނީ ނެގޯޝިއޭޓް ކޮށްގެން، ލޮބީ ކޮށްގެން، އެ ވިސްނުން ވަރަށް މެޗުއަ ޕޮލިޓިކްސްއެއް އަޅުގަނޑުމެން ކުޅޭނީ މި ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެޓްރެކްޓިވް ރަނގަޅު ފުރުސަތުތައް އޮތް ދިމާލަކަށް މީހުން ބަލާނެ މީހުންގެ ޕޮލިޓިކަލް ކެރިއަރ ޑިވެލޮޕް ކުރުމުގަ. މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެން ދާ މިސްރާބާ ދޭތެރޭގަ ހަމަ ކަމުގޮސްގެން ހިތްހަމަޖެހޭ ވާހަކަ ވަރަށް ގިނަ އެމްޕީން އަޅުގަނޑުމެންނަށް މި ހަމަ މިހެން ނުރަސްމީކޮށް ދިމާވާ ބައްދަލުވުންތަކުގެ ސަބަބުން ބުނޭ، މި ބައިވެރިވާން ބޭނުންވާ އެ ޝައުގުވެރިކަން ހުރި މީހުން އެބަ ތިބި. ދެން ހަމަ އެއާއެކުގަ މަޖިލީހަށް ނިކުތުމުގެ ދެން އޮންނަ ދައުރެއްގަ މަޖިލީހަށް ނިކުތުމަށް ޝައުގުވެރިކަން ފާޅުކޮށްގެން ވަރަށް ގިނަ މީހުން މިހާރުވެސް މި ޕާޓީއަށް އެބަ ގުޅެމުން ދޭ. އެހެންވީމަ އެއީވެސް ވަރަށް ހެޔޮ ފާލެއް. މި އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ﷲ ރަޙްމަތްފުޅާއެކު އަޅުގަނޑުމެން ޕާޓީގެ ޕާލިމެންޓް ގްރޫޕް ބޮޑުވަމުން ދާނެ. މި އެމްއެންޕީ ވުޖޫދުވެގެން، ވުޖޫދު ކުރުމުގެ މަސައްކަތް ތިބޭފުޅުން ފެއްޓެވިއިރު، ވަރަށް ގިނަ ތުހުމަތުތައް ތިބޭފުޅުންގެ މައްޗަށް އޮތް އިނގޭތޯ؟ އެކި ގޮތްގޮތަށް ހާއްސަކޮށް މި ތިބޭފުޅުން އޭރު ނިސްބަތްވި ޖުމްހޫރީ ޕާޓީގެ ފަރާތުން އެ ޕާޓީގެ ބައެއް ބޭފުޅުންގެ ތުހުމަތުތައް އޮތް. އިދިކޮޅުގެ ތުހުމަތުތައް ވެސް ކޮންމެސް ވަރަކަށް އޮތް. އެމްޑީޕީގެ ބޭފުޅުން ވެސް ބައެއް ކަހަލަ ތުހުމަތުތައް ދޭތެރެ ދޭތެރެއިން ކުރައްވާ. އެހެންވީމަ، ތުހުމަތުތަކާއެކުގަ ތިބޭފުޅުން ވަރަށް ސާބިތުކަމާއެކުގަ މި މަސައްކަތް ކުރައްވާ މިހާ ހިސާބަށް އައި މަންޒަރު އަޅުގަނޑަށް ފެނިގެން މިދިޔަ. މިދެންނެވި ބައެއް ކަހަލަ ކަންތައްތަކާ ގުޅޭގޮތުން އެއްކަމަކަށް ވަރަށް ގިނަ ބޭފުޅުން ގުޅުވާ އެއްކަމެއް މި ރައީސް ސޯލިހާ އެމްއެންޕީއާ އޮންނަ ގުޅުން އިނގޭތޯ. އަޅުގަނޑު ނާޒިމަށް ވެސް އެ ސުވާލު އަމާޒުކޮށްލިން. އަދި ތިބޭފުޅުން އެހެން ވަރަށް ގިނަ ނޫސްވެރިންގެ ބައްދަލުވުންތަކުގައި ވެސް އެ ވާހަކަ ތަކުރާރުކޮށް ފާހަގަކުރައްވާފަ. އެކަމަށް އެ އެންމެ ބޮޑަށް ގުޅޭ ހިސާބަކީ ރިޔާޒާ ގުޅުން އޮންނަ ހިސާބެއް އިނގޭތޯ. މިސާލަކަށް ތާ އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަ ރިޔާޒް ބައިވެރިވަޑައިގަތުން، ރިޔާޒްގެ މި އަމިއްލަފުޅު ވިޔަފާރިއަކުން ހިންގަވާ ގެސްޓް ހައުސްއެއްގަ ރައީސް ފުރަތަމަ ސްޓޭ ކުރެއްވުން. މިހެން ގޮސް ވަރަށް ގިނަ ކަންކަން. އޭރު ދެން ޕާޓީ ފޯމްވުމުގެ އެންމެ މި ރަނގަޅު ހިސާބުގަ އޮތީ ޕާޓީގެ ވާހަކަތައް އެންމެ ގަދަޔަށް ދެކެވެމުން ދިޔަ ދަނޑިވަޅު ކަމަށް ވާތީ، ރިޔާޒާ ރައީސް ސޯލިހާ ޚާއްޞަ ގުޅުމެއް އޮންނަ ކަމުގެ ވާހަކަތައް އެ ތުހުމަތުތައް ވެސް ކުރެވޭ. ރިޔާޒް ކިހިނެއްތޯ؟ ރިޔާޒާ ސިޔާސީ ގޮތުން ރައީސް ސޯލިހާ ޚާއްޞަ ގުޅުމެއް އެބައޮތްތޯ؟ އަދި އެމްއެންޕީއާ މި ގުޅުވާ މި ކުރެވޭ ތުހުމަތުތަކަށް ރިޔާޒްގެ ޖަވާބަކީ ކޮބައިތޯ؟ މި ހަގީގަތަކީ އެމްއެންޕީއާ ރައީސް ސޯލިހަކާ ނެތް ހަމަ އެއްވެސް ގުޅުމެއް އިނގޭތޯ. ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކާ އެމަނިކުފާނަކާ ނެތް އެއްވެސް ގުޅުމެއް ނެތް. ދެން ރައީސް ސޯލިހަކީ އަޅުގަނޑުގެ ވަރަށް ގާތް ހަމަ ރައްޓެހި ބޭފުޅެއް. އަޅުގަނޑު އެނގިވަޑައިގަންނަވާނެ މި ސިޔާސީ މަޝްރަހުގަ އަޅުގަނޑުމެން އެމްޑީޕީއާ އެއްކޮށް އަޅުން ޖުމްހޫރީ ޕާޓީގަ ހުރިއިރު މަސައްކަތް ކުރިއިރުގަ ރައީސް ސޯލިހަކީ ޕީޖީ ގުރޫޕްގެ ލީޑަރު، އަޅުގަނޑު ހުރީ އެމަނިކުފާނުގެ ޑެޕިއުޓީއަކަށް. އަދި ވެރިކަން ހޮވިގެން ޓްރާންސިޝަން ތެރޭގަ މި ޕީޖީ ގުރޫޕް ބެލެހެއްޓުމުގަ ރައީސް ސޯލިހު ހުންނެވި މަގާމް ޕާލަމެންޓް ގުރޫޕްގެ ލީޑަރަކަށް ހުރީ އަޅުގަނޑު. އެހެމަ ދެން ސިޔާސީ ގޮތުން ވަރަށް އެކުގަ މަސައްކަތްކޮށްފަ ހުރީ. އެހެމަ އެ ރަޙްމަތްތެރިކަން އޮންނާނެ ދެއްތޯ މިހާރު. ސިޔާސީ ގޮތުން ވަކި ކޮޅަކަށް ނެގުމަކީ އެއީ އެމީހަކާ އޮންނަ ރަޙްމަތްތެރިކަމަށް ގުޅުމެއް އަންނަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އިނގޭތޯ؟ އެއީ އަދި އޮޕޮޒިޝަންގަ ހުންނަން ޖެހުނު ކަމުގަ ވެސް. އިނގޭތޯ؟ އަޅުގަނޑުމެން އޮޕޯޒް މިކުރަން ޖެހެނީ ސިޔާސަތުތަކަށް. އަޅުގަނޑުމެންގެ އޮންނަން ޖެހޭ ގާތްކަމެއް ރަޙްމަތްތެރިކަމަކަށް މައްސަލައެއް އޮވެގެން ނުވާނެ. ދެން މި ރައީސް ސޯލިހު ކުރެއްވި ދަތުރުގަ ދެން އަޅުގަނޑު ހަމަ ގަބޫލުކުރަނީ އަޅުގަނޑު މި މަގާމަށް ހޮވުމުގަ ސަރުކާރުގެ ތާއީދު އަޅުގަނޑަށް ލެއްވި. ނާއިބް ރައީސް ވެސް ވަޑައިގެން ކެމްޕޭނުގެ ބައިވެރިވެވަޑައިގެންނެވި، އޭރުގެ ޓޫރިޒަމް މިނިސްޓަރ އަދި އެހެނިހެން ހަމަ ކެބިނެޓުގެ އަދި ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ މިނިސްޓަރެއް ވެސް ވަޑައިގެންނެވި، ސަމީރު ވެސް ވަޑައިގެންނެވި. އަދި މި ސަރުކާރުގެ ގިނަ މަގާމްތަކުގަ ތިއްބެވި އިސް ބޭފުޅުން ވަޑައިގެން އަޅުގަނޑަށް ކެމްޕޭން ވެސް ކޮށްދެއްވި އިނގޭތޯ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ ސަރުކާރުގެ އެހީތެރިކަމާ އެއްކޮށް އަޅުގަނޑަށް އިނގޭތޯ. އަދި އޮނަރަބަލް ގާސިމް އިބްރާހިމްގެ ހަމަ ވަރަށް ހެޔޮ އެހީތެރިކަމާ އެކުގަ އަޅުގަނޑަށް މި ދާއިރާއަށް މި އިންތިޚާބު ވެފަ މިހިރީ. އަދި ހަމަ ރާއްޖެ ހަމަ މި ވަރަށް ގިނަ އެހެނިހެން އަޅުގަނޑަށް ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީތެރިކަމާ އެއްބާރުލުމާ ތާއީދާ އެކުގަ. އެހެމަ އެ ގުޅުން އެ ސަރުކާރުގެ ވިސްނުމެއް، އެ ސަރުކާރަށް ތާއީދުކޮށްގެން މަސައްކަތްކުރި ހުރިހާ މި އެ ސަރަހައްދަކަށް ނިސްބަތްވާ އެމްޕީންނަށް ދައުވަތު ދެއްވާ. އެ އުސޫލުން އަޅުގަނޑަށް ދައުވަތު ދެއްވީ. ދެން ތިމަރަފުށީގަ ރޭ ކުރައްވަން ބެއްލެވިއިރުގަ މި އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖެ ވަރަށް ގިނަ ތަންތަން ބެއްލެވި. ދެން ރައީސް މި އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފަޚުރެއް އެއީ. ރައީސް އަކީ އެންމެ ފުރަތަމަ އަޅުގަނޑު އެ ބިމަކީ އަޅުގަނޑުމެން އަމިއްލަ ބިން، އަޅުގަނޑު މި އަމިއްލަ ގޭގަ ހަދާފަ ހުރި ތިމަރަފުށީގެ ވަރުގެ ބިނާއެއް ހެދިގެން އެފަދަ ތަނެއްގެ އެންމެ ފުރަތަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ހުންނެވުން އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފަޚުރެއް އިނގޭތޯ. އަދި ހަމައެއާއެކު އެ ވިޔަފާރިއަށް ވެސް ލިބުނު ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު ދެކެން ތާރީހަށް ބަލާލި ކަމަށް ވެސް. އެހެމަ އެއީކީ މި އެއްވެސް ހާލެއްގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއީކީ އެމްއެންޕީއާ ރައީސް ސޯލިހާ އޮތް ގުޅުމެއްގެ ތެރެއިން ހިނގި ކަމެއް ކަމަކަށް އިނގޭތޯ. އެއާ އެއްވެސް ގުޅުމެއް ނެތް. އެމްއެންޕީއަކީ ރައީސް ސޯލިހުގެ ބެކަޕެއް ކަމަށް ބޮޑަށް މި ތުހުމަތު ކުރަނީ އިނގޭތޯ. އަދި މިހާރުވެސް ތިބޭފުޅުން ތިއްބެވީ އެމްޑީޕީއަށް ވާނެ ގޮތެއް ބަލަންށޭ. އެ ސިނާރިއޯ ކްރިއޭޓް ކުރެވޭނެ އެއްވެސް ހާލަތެއް އަޅުގަނޑުމެން އެއްވެސް ބަޔަކަށް ބެލުމެއް ނެތް އިނގޭތޯ. އަޅުގަނޑުމެން ވަރަށް ސާފު އަޅުގަނޑުމެންގެ މިސްރާބު. އަޅުގަނޑުމެންނަކީ ނެޝަނަލް ޕާޓީ. ދިވެހި ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ފުރިހަމަ ގޮތް ހޯދާ ދިނުމަށް އަންނަ ޕާޓީ. 2023ގަ އަޅުގަނޑުމެން ކެނޑިޑޭޓަކު ހުންނާނެ. ވަރަށް ސާފު ކަމެއް އެއީ. އެހެމަ އެއްވެސް މީހެއްގެ ބެކަޕެއް ނޫން މީކީ އިނގޭތަ؟ އަޅުގަނޑުމެން އެއްވެސް ބައެއްގެ ބެކަޕަކަށް ވެސް ވާކަށް ބޭނުމެއް ނެތް. އަޅުގަނޑުމެން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އާ ވިސްނުމަކުން، އާ ފެށުމަކުން، އާ އުއްމީދުތަކެއް ހޯދާދޭން. އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ރައްޔިތުންގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް އެބަހުރިކަން. ސިޔާސީ ޕާޓީތައް އެންމެ ބޮޑު ދެ ޕާޓީ އޮތީ ފެއިލްވެފަ. ރައްޔިތުންނަށް ޑެލިވަރ ކުރުމުގަ، ރައްޔިތުންނަށް ޖަވާބުދާރީވުމުގަ، ސަރުކާރެއް ބާރަށް ސްޕީޑުގަ ރައްޔިތުންނަށް ޚިދުމަތްދޭ ސަރުކާރެއް އުފެއްދުމުގަ، އިނގޭތޯ، ކޮރަޕްޝަނާ ނުލާ، ކޮރަޕްޝަންގެ ތުހުމަތުތައް މިދިޔަ ސަރުކާރަސް މިހާރު އޮތް ސަރުކާރަސް އެބަ ކުރޭ ބޮޑެތި ތުހުމަތުތައް. އެކަންކަން އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ރައްޔިތުންނަށް ލިބެން މި ގައުމަށް ލިބެން ހުރި ތަނަވަސްކަން ރައްޔިތުންނަށް މިއަށްވުރެ ރަނގަޅަށް ކުރެވެން ވާނެކަން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެތައް ބައިވަރު ޒުވާނުންނެއް ވަޒީފާގެ ފުރުސަތު ނެތި. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެތައް ބައިވަރު ޒުވާނުންތަކެއް މަސްތުވާތަކެއްޗަށް ގޮސް މި ހަލާކުވެގެން ދާތަން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެތައް ބައިވަރު މި މީހުންގެ ތަކެއްގެ އުއްމީދު، ވިޔަފާރި ކުރަން ބޭނުންވާ މީހުންނަށް އެ ފުރުސަތުތައް ނުލިބިފަ، ބޭންކުތަކުން ބޮޑެތި އިންޓްރެސްޓުގަ ލޯނު އެބަ ދޫކުރޭ. އެއަށްވުރެ އެކަންކަން ލުއިވާނެ ގޮތްތަކަކަށް ކަންކަން ކުރެވިގެން ކަން ދިވެހިން މުއްސަނދިންނަށް ފުދުންތެރިންނަށް ވެވޭނެ. އެހެންވީމަ ދިވެހިންނަކީ ފުދުންތެރި ބަޔަކަށް ވާންޖެހޭ. ދިވެހިން ދިވެހިރާއްޖޭގެ އުފާވެރިކަމާއެކު ދިރިއުޅެވެން އެބަޖެހޭ. އެހެންވީމަ އެ ވިސްނުން އެ މި ފިކުރުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ އެ ޕީޕީއެމްގެ ވެސް އަދި އެމްޑީޕީގެ ވެސް އެއްވެސް ބައެއްގެ ބެކަޕަކެއް ނޫން، އެއްވެސް ބަޔަކު އެކަމާ ދޭތެރޭ އެގޮތަށް ވިސްނެވެން ވެސް ނުވާނެ. އަޅުގަނޑުމެންގެ މިސްރާބު ވަރަށް ސާފު. މި އަދި އިނގޭތޯ ހަމަ އަޅުގަނޑަށް އެނގޭ ރިޔާޒް ހަމަ ވަރަށް ސާފުކޮށް ތި ވިދާޅުވި. ބައެއް ބޭފުޅުން ވިދާޅުވަނީ އިނގޭތޯ މިސާލަކަށް 2023 ވަނަ އަހަރު ތިބޭފުޅުން ކެނޑިޑޭޓެއް ނެރުއްވާނެ ކަމަށް ވިދާޅުވި ކަމަށް ވިޔަސް، 2023 ވަނަ އަހަރު މިސާލަކަށް މި އެމްޑީޕީގެ ތެރޭގަ އުފެދޭ ޚިޔާލު ތަފާތުވުންތަކާއެކުގަ ރައީސް ނަޝީދާ މި ރައީސް ސޯލިހާ ދެބޭފުޅުންނަށް އެކުގަ ވަޑައި ނުގެންނެވިއްޖެ ހާލަތެއް އަތުވެއްޖެ ކަމަށް ވާނަމަ، އެވަގުތަށޭ ތިބޭފުޅުން މި ތައްޔާރުވެވަޑައިގަންނަވަނީ. މާނައަކީ އެމްޑީޕީގެ ކެނޑިޑޭޓަކު ނިކުމެވަޑައިގެން، އެ ކެނޑިޑޭޓަކީ ރައީސް ސޯލިހު ކަމަށް ވާނަމަ، ރައީސް ސޯލިހަށް މަދަދުވެރިވާ އެންމެ ގާތުގަ އޮންނާނީ އެމްއެންޕީއޭ. އެކަހަލަ އެއްވެސް ޕްލޭނެއް ނުވަތަ އެކަހަލަ އެއްވެސް މަޝްވަރާއެއް މިހާތަނަށް ހިނގާފަ އެބައޮތް؟ އެއްވެސް މަޝްވަރާއެއް އަޅުގަނޑު ސިޔާސީ ގޮތުން ރައީސް ސޯލިހާ ނޯންނާނެ އެއްވެސް މަޝްވަރާއެއް. އަޅުގަނޑުމެން ޔަގީންކަން ދީފަ އޮންނާނީ މި ޕާޓީ އެކަންޏެއް ނޫން، އެއީ ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑު ހޮވުނުއިރުއްސުރެސް އޮންނާނެ އަޅުގަނޑުމެން ދަންނަވާފަ. ސަރުކާރުން ރައްޔިތުންނަށް ފައިދާ ހުންނަ ކޮންމެ ކަމެއް، ހުށަހަޅާ ކޮންމެ ކަމެއްގަވެސް އަޅުގަނޑުމެންގެ ތާއީދު ލިބޭނެ. ދެކޮޅަށް އަޅުގަނޑުމެން ހިތްހަމަ ނުޖެހޭ ކަމެއް، ނަފްރަތުގެ ބިލު ފަދަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ދެކޮޅު ހަދާފަ ހުންނާނެ، ބަޔާން ނެރެފަ ހުންނާނެ، އެކަމާ ދެކޮޅަށް ވާހަކަ ދައްކާފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަކާ މި ރައީސް ސޯލިހަކާ އަދި އެމްޑީޕީއަކާ އެއްވެސް ގޮތަކަށް އެބޭފުޅުންނަށް އެ ދެބޭފުޅުން ތެރެއިން އެއްވެސް ބޭފުޅަކަށް މި ހާލަތެއް މެދުވެރިވާ ވަގުތުގަ އަޅުގަނޑުމެން ބެކަޕަކަށް މި ޕާޓީ މިހާރު މިއޮތީ މި ޕާޓީގެ މި ވަގުތުގެ ލީޑަރު، ރައީސަކަށް ހުންނެވި ރިޓަޔާޑް ނާޒިމް އޮތީ ވަރަށް ބޮޑަށް ފާޅުކުރައްވާފަ އެމަނިކުފާނު މި ޕާޓީގަ އޮންނަ ޕްރައިމަރީގަ ބައިވެރިވާނެކަން 2023. އެހެންވީމަ އެކަކު އޮތީ ހަމަގައިމުވެސް ފާޅުކޮށްފަ. އެހެންވީމަ މި ޕާޓީގަ އޮންނާނެ ރިޔާސީ އިންތިޚާބުގަ ޕްރައިމަރީ، ކުރިން ޕްރައިމަރީއެއް އޮންނާނެ. އެ ޕްރައިމަރީއަށް ދިވެހިރާއްޖެ އެ ސެޓް އޮފް ރޫލް ބާއްވާ ޕްރައިމަރީ އަޅުގަނޑުމެން ޔަގީން ކުރާނަން އެއީ ފްރީ އެންޑް ފެއާކަން. ތިންވަނަ ފަރާތަކަށް ޕާޓީގެ މި ޕްރައިމަރީ މޮނިޓަ ކުރުމުގެ ފުރުސަތު ދޭނަން އަޅުގަނޑުމެން. އަސާސީ ގަވާއިދުގަ ވަރަށް ސާފުކޮށް އޮންނާނެ. އެހެންވީމަ އެއީ ލެޖިޓިމޭޓް އިތުބާރު އޮތް އިންތިޚާބެއް. އެތެރޭގެ އިންތިޚާބު ބާއްވާނީ ވަރަށް އިތުބާރު އޮންނަ ގޮތަކަށް. އެހެންވީމަ އެއްވެސް ޝައުގުވެރިކަމެއް ހުރި މި ބޭފުޅަކު ވެއްޖެ ވާދަ ކުރަން ނާޒިމްއާ. އިނގޭތަ؟ ނާޒިމް އޮތީ ދެން ފާޅުކޮށްފަ. ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް މި ވާދަކޮށްގެން ޓިކެޓް ހޯދާ ކޮންމެ ބޭފުޅެއްގެ ފަހަތަށް އަޅުގަނޑުމެން އަރާ، ޕާޓީއަށް ކާމިޔާބު ހޯދާދޭން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. އެނޫން އެހެން އެއްވެސް މި ގޮތެއް ނާންނާނެ. އަޅުގަނޑުމެން، އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ އެނޫން އެހެން އެއްވެސް ހާލަތެއް އަންނާނެ ކަމަކަށް 2023ކު. މި ޖުމްހޫރީ ޕާޓީއާ ގުޅޭ ތުހުމަތުތައް އިނގޭތަ؟ މި ތިބޭފުޅުން އާ ސިޔާސީ ޕާޓީއެއް އުފައްދަވާތީ، އެކަމަށް އަމާޒުކޮށް ޖުމްހޫރީ ޕާޓީން ވަރަށް ބޮޑު ނޫސްވެރިންގެ ބައްދަލުވުމެއް ވެސް ބޭއްވި. 2-3 ގަޑިއިރަށް ދެމިގެންދިޔަ. ޕާޓީގެ ލީޑަރ ގާސިމް އިބްރާހިމް ވަރަށް ގިނަ ވާހަކަފުޅުތައް ވިދާޅުވި. ހާއްސަކޮށް ރިޔާޒާ މެދުގަ، ބައެއްފަހަރު ނާޒިމާ ގުޅޭ ގޮތުން. މި ރިޔާޒާ މެދު ކުރެވޭ އެއް ތުހުމަތަކީ މި ފައިސާގެ ތުހުމަތެއް. ކެމްޕޭނަށް ޚަރަދު ކުރެއްވި އަދަދު. ދެން އެ އަދަދަކީ އެއީ ގާސިމަށް ޚަރަދު ކުރެއްވި ކަމަށް ވާނަމަ ގާސިމް ވެސް ކުށްވެރިވާނެ ފަދަ އަދަދެއް. އެހެން ނޫންތޯ؟ އިންތިޚާބުތަކަށް ޚަރަދު ކުރެވޭނެ ވަކި އެމައުންޓެއް އެބަ ވޭ. ރިޔާޒް އެ ތަފްސީލްތައް ކުރިން ހާމަކުރައްވާފަނި. އަނެއް ތުހުމަތެއް ގޮތުގަ ފާހަގަކުރެވޭ ރިޔާޒް އެދިވަޑައިގެންނެވިއޭ ތިމަންނާމެންނަށް ޕާޓީ ދެހެރޭ. ތިމަންނާމެން ހިންގަން ޕާޓީ ދެހެރޭ. ގާސިމް ހުންނަވާށޭ. އެކަހަލަ ޑީލްއަށް އެއްބަސްވެވަޑައި ނުގަތީމައޭ ތިމަން މަނިކުފާނާ ފެޔަށް ނުވަތަ ޖުމްހޫރީ ޕާޓީއާ ފެޔަށް ތިބޭފުޅުން ވަޑައިގެންނެވީ. ހަގީގަތަކީ އެއީކީ ނޫން. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މީ ކުރިން ވެސް ޖަވާބު ދީފަ އޮންނާނެ މި ޚާއްޞަކޮށް މި ކެމްޕޭން އަޅުގަނޑު ދެން ހަމަ އަދިވެސް ގަބޫލެއް ނުކުރަން އެ މަނިކުފާނު މި ގާނޫނު، ދިވެހިރާއްޖޭ ގާނޫނާ ޚިލާފަށް އެއްވެސް ކަމެއް ކުރައްވާނެ ބޭފުޅެއް ކަމަކަށް މި ގަބޫލެއް ނުކުރަން އެ މަނިކުފާނު. އަދި އެހެންމަ އެ އަދަދަށްވުރެ ބޮޑު އަދަދެއް މި ގާނޫނުގަ ހުއްދަ ކުރާ އަދަދަށްވުރެ އިތުރަށް ފައިސާ ދެއްވާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ދެން މި ކޮންމެ ގޮތެއް ވިޔަސް މި އޮނަރަބަލް ގާސިމް އިބްރާހިމްގެ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑަށް ލިބުނު. އެކަމަށް އަޅުގަނޑު އަބަދުވެސް ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރާ ބޭފުޅެއް އެމަނިކުފާނަކީ. އިނގޭތޯ؟ މި ޖުމްހޫރީ ޕާޓީ ހިންގުން އަޅުގަނޑާ ހަމަ ރަސްމީކޮށް ލިޔުމުން އެމަނިކުފާނު ހަވާލު ކުރައްވާފަވެސް ވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ ޕާޓީ ހިންގުން ހަވާލު ނުކޮށްގެން އެއްވެސް މައްސަލައެއް ނޫން. ޖުމްހޫރީ ޕާޓީ ރިފޯމް ކުރުމަށް، ޕާޓީއަކީ ރައްޔިތުންގެ ފިކުރަކަށް ހެދުމަށް، ގައުމީ ވިސްނުމެއްގަ އުފެދޭ މި ހިންގާ ޕާޓީއަކަށް ހެދުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރި. އެ މަސައްކަތްތައް އަޅުގަނޑުމެންނަކަށް ކާމިޔާބެއް ނުކުރެވުނު. އެ ހަމަ ހަގީގަތެއް. އެއީ ދެން އެ ޕާޓީއެއްގެ ލީޑަޝިޕްގަ ހުންނަވާ ބޭފުޅެއްގެ ކޮންޓްރޯލް އެތަނެއްގެ ކައުންސިލްއާ، ކައުންސިލް އޮންނަ ގޮތާ މި ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އިނގޭތަ؟ މި ކައުންސިލްގަ ތިބޭ މީހުންނަކީ ކިހިނެއް ހޮވޭ ބައެއްކަން ވެސް ސިސްޓަމް ތެރެއިން އެބަ. އެކަންކަން ބަދަލު ކުރުމުގެ ވިސްނުމެއް ނެތި ގައުމަށް ރައްޔިތުންނަށް ޚިދުމަތް ކުރެވޭ ޕާޓީއަކަށް އެ ޕާޓީ ހެދުމުގެ ފުރުސަތު ނެތި. އެއީ ސަބަބަކީ އަޅުގަނޑުމެން އެހެން ގައުމީ ޚިދުމަތް، ސިޔާސީ ގޮތުން ގައުމަށް ޚިދުމަތް ކުރުމުގަ އެއްޗެއް ހަދަން ޖެހުނު ވިސްނުމަކީ. އަޅުގަނޑުމެން ޖުމްހޫރީ ޕާޓީއަށް މި ބަހެއްގެ ދޯކާއެއް ދިނުމުގެ މި ގާސިމް ވިދާޅުވާ ގޮތަށް ކުރާނަމަ އަޅުގަނޑުމެން އެހެން ޕާޓީއަކަށް ދާނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި މިސާލަކަށް އެމްޑީޕީ ނޫނިއްޔާ ޕީޕީއެމް ވަރަށް ބޮޑަށް މި ރާއްޖޭގެ އެންމެ ބޮޑު ދެ ޕާޓީއަކީ އެ ދެ ޕާޓީ މެމްބަޝިޕް ބަލާލިސް. އެހެންވީމަ އެހެން ޕާޓީއަކަށް ނޫން އަޅުގަނޑުމެން ދިޔަ. އަޅުގަނޑުމެން ގަބޫލުކުރާ ވިސްނުމެއް ގަބޫލުކުރާ އެއްޗެއް ހަދަން އަޅުގަނޑުމެން ނިންމީ. އެ އަޒުމުގަ މަސައްކަތް ފެށީ. ދެން ގާސިމްއަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ކެޕޭސިޓީ، ކޭޕަބިލިޓީސް އިނގޭތޯ؟ މަސައްކަތް ކުރާ ކަމަށް ނިކުންނަ ކަމެއް ހަމަ ވަރަށް މުރާލިކަމާއެކު ކުރާނެ ކަން، އަޒުމެއްގަ ކަން މަސައްކަތް ކުރާނީ. އަޅުގަނޑުމެން މި ތިބީ އެންމެ އާދައިގެ، އަޅުގަނޑުމެންނަކީ ހަމަ އާދައިގެ މީހުން އިނގޭތޯ. ހަމަ ﷲ ރަޙްމަތްފުޅާއެކު ހަމަ ސިފައިންގެ ތެރޭގަ ރެކްރޫޓެއްގެ ގޮތުން ގޮސް ޕޮލިސް ކަމިޝަނަރާ ހަމަޔަށް އާދެވުނީ ހަމަ ހިތްވަތާ މަސައްކަތުން އިނގޭތޯ. ވަކި އާއިލާއަކަށް ނިސްބަތްވެގެނެއް ނޫން، ވަކި މީހަކު ވަކި ކަމެއް ކޮށްދީގެނެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ މަސައްކަތުން އަޅުގަނޑުމެންގެ އެވަގުތެއްގަ ތިބޭ ވެރިންނަށް އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވައިގެން އަޅުގަނޑުމެން ތައުލީމާ ތަޖުރިބާ ހޯދުމަށް ރާއްޖޭން ބޭރާ ތަންތަނަށް ދިޔުމުގެ ފުރުސަތު ދެއްވައިގެން އިނގޭތޯ. އެހެންވީމަ ވެރިޔަކަށް ހުންނަ މީހުން މިހާރު ސިޔާސީ ލީޑަރުން ވާން ވާނީ ސިޔާސީ ލީޑަރުން އުފައްދާ މީހުންނަށް، ފޮލޯވަރުން އުފައްދާ މީހުންނަކަށް ނޫން އިނގޭތޯ. ކޮންމެ އެހެމަ އެ މިސްރާބަކަށް ނުފެނޭ ޖުމްހޫރީ ޕާޓީ އިނގޭތޯ. ޖުމްހޫރީ ޕާޓީގަ އަބަދުވެސް ލީޑަރު ހުންނަވާ ބޭފުޅާ ބޭނުންފުޅުވާ ގޮތަކަށް އެނބުރޭ ބަޔަކަށް އެއަށްވުރެ މާ އެގޮތަށް އަމަލު ކުރާނެ މީހުންނެއް ނޫން އަޅުގަނޑުމެންނަކީ އިނގޭތޯ. އަޅުގަނޑުމެން ފުލުހުންގެ ތެރޭގަ ހިދުމަތް ކުރިއިރުވެސް އަޅުގަނޑުމެންނަށް ފުރުސަތު ލިބޭ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ވިސްނުމެއް ކަމަކާ ދޭތެރޭގަ އޮންނަ އެއްޗެއް ބުނުމުގެ. އެހެމަ އަދި އެއަށް މި ރަނގަޅަށް މީހަކު ބުނާ އެއްޗެއް އެއަށް އަދި ލީޑަރަކަށް ހުންނަވާ ބޭފުޅަކު ވެސް އެ ޚިޔާލު ބަދަލުކޮށް، އެ ރަނގަޅަށް އޮންނަ ގޮތަކަށް ކަން ކުރުމުގެ ފުރުސަތުތައް އޮވޭ. އެކަހަލަ ފުރުސަތުތައް ނޯންނަ ކަމަށް ވަންޏާ އެ ވަރަށް އުނދަގޫވާނެ އެމީހަކު މަސައްކަތް ކުރަން އިނގޭތޯ. އެހެމަ އެއީ ހަގީގަތަކީ. އަޅުގަނޑު ވަރަށް ސާފުކޮށް މި ދެންނެވީ. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގައުމީ ވިސްނުމުގަ ސިޔާސީ މަސައްކަތް ކުރެވޭނެ ކަމަށް ގަބޫލު ނުކުރެވޭތީ ޖުމްހޫރީ ޕާޓީން މި ބަދަލުވާން ޖެހުނު އެންމެ ބޮޑު އެއް ސަބަބަކީ ޕާޓީއެއް ހެދި މި އަދި ދެން އެހެން އެއްވެސް ޕާޓީގައި ހަމަ އެ ފުރުސަތު އޮތްކަމަށް ނުފެންނާތީ އެއްޗެއް ހަދަން މި ޖެހުނީ. ޖުމްހޫރީ ޕާޓީގެ ލީޑަރޝިޕް ތިމަންނާމެންނަށް ހަވާލުކޮށްދެއްވާށޭ. އެހެންވީމަ ގާސިމް އެ އިޝާރާތް ކުރައްވަނީ ކޮން ކަމަކަށް؟ ގާސިމް ވިދާޅުވާ އެއްޗެއް ތަފްސީލް ތިބޭފުޅުން އައްސަވަންޏާ ގާސިމް އަރިހުގަ ދުވަހަކުވެސް ނީންނާނެ ވަކި ކަމެއް. އަޅުގަނޑުމެން އަބަދުވެސް ބުނަމުން މިދަނީ ޕާޓީ ހިންގުން ހަރުދަނާ ކުރާށޭ. ޕާޓީގެ ސިޔާސަތުތައް ރަނގަޅު ކުރާށޭ. ޕާޓީގެ ކައުންސިލަށް މީހުން ހޮވޭ ގޮތް ރަނގަޅު ކުރާށޭ. ޖުމްހޫރީ ޕާޓީގެ މުޅި އާ އަސާސީ ގަވާއިދެއް ލިޔެ ޑްރާފްޓްކޮށް، ހަމަ ކިޔަވާން ތިބި މީހުންތަކެއް ގެނެސްގެން ބައިވަރު ބޭފުޅުންނާ އެކުގަ އަޅުގަނޑުމެން އެއްޗެއް ހަދާފަ ހެދި މި ހަމަ ބޮޑު ޑޮކިއުމަންޓެއް އެކުލަވާލީމެ އިނގޭތޯ. އަޅުގަނޑު ޖަލަށް ފޮނުވާލުމުގެ ކުރިން އޭތި އޮންނާނެ. ޤައުމީ މަޖިލީސް ދެން އެއާ ކޮންގްރެސް އަޅުގަނޑު ޖަލުގަ ތިއްބާ ކޮންގްރެސްގަ މުޅި އޭތި އޮތީ ބަދަލުކޮށްލާފަ، އެގޮތް މިގޮތް ހަދާފަ. އެހެމަ އެއްވެސް އުއްމީދެއް އޭގެ ތެރޭގަ ފެންނާކަށް ނެތް ކުރިއަށް ދެވޭނެ އެއްވެސް ގޮތެއް އެއްވެސް ބަޔަކަށް. އެހެމަ އެ ވިސްނުމާ އެއްކޮށް ދާން ހަމަ އުނދަގުލީ އިނގޭތޯ. ރިޔާޒްގެ ވިސްނުންފުޅުގަ ކީއްވެތޯ ޖުމްހޫރީ ޕާޓީއަށް އެހެން ވެފައި އޮންނަނީ؟ ދެން ޖުމްހޫރީ ޕާޓީ ހިނގަނީ ޕާޓީގެ ލީޑަރު ބޭނުންވާ ގޮތަށް. ބޭނުންވީމަ ހިންގާފަ، ބޭނުން ނުވީމަ ނުހިންގާފަ. އެގޮތަށް އެ ޕާޓީ. މި އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އަޅުގަނޑު ދެން އަޅުގަނޑު މި ހަމަ މި އެކި ކަންކަމާ ދޭތެރޭގަ އަޅުގަނޑުގެ ހިތްހަމަ ނުޖެހުން ކަންކަން ރަނގަޅު ކުރުމާ ބެހޭގޮތުން ވަރަށް ގިނަ މުއާމަލާތްތައް އޮނަރަބަލް ގާސިމްއާ އެކު ދައްކާފަ. އަޅުގަނޑު ދެން އަސްލުގަ ހަގީގަތަކު އަޅުގަނޑު ބޭނުމެއް ނެތް އަޅުގަނޑާ ގާސިމްއާ ދޭތެރޭގަ ޒާތީ ގޮތުން މި ދެއްކިފަ ހުރި ވާހަކަ މުއާމަލާތްތަކާ މި ކަންކަމާ ބެހޭ ވާހަކަތަކަކާ ޕަބްލިކަށް އާ ހިސާބަށް ގެންދާކަސް ބޭނުމެއް ނެތް. އަޅުގަނޑު އިޙްތިރާމް ކުރާ ބޭފުޅަކަށް ވާތީ. އެހެމަ ސިޔާސީ ޕާޓީއެއް ހިނގާނީ އެންމެ ފުރަތަމަ ކަމަކަށް ޕާޓީގެ އެންމެ ބާރުގަދަ ގުނަވަނަކަށް ވާންވާނީ ޕާޓީގެ މެމްބަރު. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި އެމްއެންޕީ މި ހަދަނީ އެގޮތަށް. އެމްއެންޕީގެ ކައުންސިލްގަ ނުތިބޭނެ ޕާޓީގެ ލީޑަރު އެޕޮއިންޓް ކުރާ މީހަކު. ޕާޓީގެ ރައީސް އެޕޮއިންޓް ކުރާ އެންމެ މީހަކުވެސް ނުހުންނާނެ. 87 ދާއިރާއިން، 87 ދާއިރާއިން މީހުން އިންތިޚާބު ކުރާ މީހުން ތިބޭނެ. އެހެންވީމަ، އެ 87 ދާއިރާއިން އިންތިޚާބު ކުރާ މީހުން، މި ރީޖަންތަކުން އިންތިޚާބު ކުރާ މީހުން ޕާޓީގެ ތިބޭނެ. ޕާޓީގެ ރައީސަކަށް ހުންނާނީ ޕާޓީގެ މެމްބަރުން އިންތިޚާބު ކުރާ މީހަކު. ކޮންގްރެސަކަށް ވެސް ނުލާ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ނުލާ. ކޮންގްރެސަކަށް އަންނަ ބައެއްގެ ހަމަ ކޮންޓްރޯލްޑް ތަނެއްގެ ތެރެއިން ޕާޓީގެ ލީޑަރު ނަގާ ވިސްނުން ވެސް ނުގެންގުޅުނީ އެންމެ ބޮޑު ބާރެއް މި ދިނީ ހަމަ ޕާޓީގެ މެމްބަރުންނަށް. އެއީ ތަފާތަކީ އެމްއެންޕީ އެހެން ރާއްޖޭގެ އެހެން ސިޔާސީ ޕާޓީތަކާ. ތިބޭފުޅުން ތި ބައްލަވަނީ އަވަސްގެ ސުވާލަކަށް ފަހު ސުވާލެއް މި ޕްރޮގްރާމް. ފުރަތަމަ ބައިގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި ވާހަކަ ދައްކާލީ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީ އުފެއްދުމަށް ކުރެވުނު މަސައްކަތްތައް، އެ ޕާޓީގެ ބައެއް ވިސްނުންތައް، ބައެއް ސިޔާސަތުތައް، އަދި ޖުމްހޫރީ ޕާޓީން ވަކިވެވަޑައިގަތުމާ ގުޅިގެން އަބްދުﷲ ރިޔާޒާ އަދި އެމަނިކުފާނުގެ ބައެއް އެކުވެރިންނަށް އަމާޒުވި ބައެއް ފާޑުކިޔުންތަކާ، އަމާޒުވި ބައެއް ތުހުމަތުތަކާ މެދުގަ އަބްދުﷲ ރިޔާޒްގެ ވިސްނުންފުޅު ހުރިގޮތް އަދި އެއަށް ދެއްވި ޖަވާބު. ކުރިއަށް އަޅުމެން ބަލާލާނީ ރާއްޖޭގެ ސިޔާސީ މި ބްރޯޑް މަޝްރަހުގަ ހުރި ބައެއް މައްސަލަތަކަށް. ވަކިން ޚާއްޞަކޮށް އިނގޭތޯ ނިޒާމް ބަދަލު ކުރުމުގެ ބަހުސް ވަރަށް ގަދައަށް އެބަ ދާދި ފަހުން އެމްއެންޕީއާ އެމްޑީޕީއާ އެކުގަ މިކަމުގެ މަޝްވަރާތަކެއް އެބޭފުޅުން އިސްވެ ހިންގަވައިފި. އެހެންވީމަ އެކަމާ ގުޅުން ހުރި ބައެއް ވާހަކަތައް ދައްކާލާނަން. އަދި މީގެ އިތުރަށް 2023ގެ ރިޔާސީ އިންތިޚާބާ ގުޅުން ހުރި ބައެއް ވާހަކަތައް އަޅުމެން ދައްކާލާނަން. އެހެންނަމަވެސް ކުޑަކުޑަ ބްރޭކަކަށް ފަހު. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. އަދި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެންނާއެކީގަ މި ހަފްތާގެ ސުވާލަކަށް ފަހު ސުވާލެއް ޕްރޮގްރާމްގެ މެހެމާނެއްގެ ގޮތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަދި މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ނައިބް ލީޑަރ އަދި ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ ޢަބްދުﷲ ރިޔާޒް. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަދި މަރުޙަބާވެސް ދަންނަވަން އަޅުމެންނަށް އަނެއްކާވެސް ބައްދަލުކޮށްލުމުގެ ފުރުސަތު ދެއްވީތީ. ރިޔާޒް، ދެންމެ އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް މި ދާދި ފަހުން އަންގާރަ ދުވަހު ތިބޭފުޅުން ރައްޔިތުންގެ މަޖިލީހުގެ މަޝްވަރާތަކެއް ކުރިއަށް ގެންދެވި. މަޖިލީހުގެ ރައީސް އަދި އެމްޑީޕީގެ ރައީސް މުޙައްމަދު ނަޝީދު އެދިވަޑައިގެން އެދިވަޑައިގަތުމަކާ ގުޅިގެން ތިބޭފުޅުން ނޫސްބަޔާނެއް މެދުވެރިކޮށް ބައްދަލުވުމުގެ ބައެއް ތަފްސީލްތައް ހާމަކުރެވޭ. ވަރަށް މުހިއްމު ތިން ކަމެއް އެބޭފުޅުން ހުށަހަޅުއްވާ، އެކަންކަމާ މެދުގަ ކޮންމެސް ވަރަކަށް ޚިޔާލު ބަދަލު ކުރެވުނު ކަމަށް ވިދާޅުވި. އެއްކަމަކީ ނިޒާމް ބަދަލު ކުރުމުގެ މައްސަލަ. އަނެއްކަމަކީ ޖުޑިޝަރީ ރިފޯމް ކުރުން، ވަކިން ޚާއްޞަކޮށް މި ޖޭއެސްސީއަށް މުހިއްމު ބަދަލުތަކެއް ގެނައުން. ތިންވަނަ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އަދަދު އިތުރުވެ ފުޅާވަމުންދާ ދިޔުން ހުއްޓުމަކަށް ގެންނަން ކުރެވިދާނެ މަސައްކަތް. މި ތިން ކަންތައްތަކުގެ ތެރެއިން ނިޒާމް ބަދަލުކުރުމުގެ ބަހުސް ފިޔަވާ ދެން އޮތް ތިން ކަމަކީ މިވަގުތުން ވަގުތަށް ވެސް ކުރުން ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ގިނަ ބަޔަކު ދެކޭ. ތިބޭފުޅުން ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ ވެސް ވަރަށް ބޮޑަށް ވަކާލާތު ކުރެއްވި އެއްކަމެއް ޖޭއެސްސީ ބަދަލު ކުރުމަކީ. ރިޔާޒް، ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ އިއްޔެ މަޝްވަރާތައް ކުރެވިގެން ދިޔައިރުގަ ޖޭއެސްސީ ބަދަލުކުރުން ފަސްވެގެން ދިޔަ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަދި އެ ވައުދު ތިބޭފުޅުން އެހާ ބޮޑަށް ފާޅުކުރައްވާފައިރު މިހާރު އެ ވައުދުގެ ވާހަކަ ސަރުކާރުގެ ތެރެއިން އިވިވަޑައި ނުގަންނަވާތީ ކިހާވަރެއްގެ ކަންބޮޑުވުމެއް އެބައޮތްތޯ؟ ދެން ހަގީގަތަކީ ޖުޑިޝަރީއަށް އޮތް އިތުބާރު ބޮޑުކުރުމަށްޓަކާ ޖޭއެސްސީގެ ކޮމްޕޮޒިޝަން ބަދަލުކުރުމަކީ އެއީ ހަމަ ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. އެ ރައީސް އިބްރާހިމް ސޯލިހުގެ ވައުދެއް ވެސް މެ. އެ ލަސްވުމަކީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް އިނގޭތޯ. އެކަން އަވަސްވެސް ވާން ޖެހޭ. އަދި ވަކިން ޚާއްޞަކޮށް މި އިދިކޮޅު ފަރާތްތަކުގެ ނިސްބަތްވާ ބައެއް ބޭބޭފުޅުންގެ މައްސަލަތައް ތަޙްޤީޤު ކުރެވެމުން، އަދި ސިޔާސީ ބައެއް ބޭބޭފުޅުންގެ މައްސަލަތައް ޝަރީއަތް ތަޙްޤީޤު ކުރެ ޝަރީއަތް ހިނގަމުން ދާއިރުގަ މި ރައްޔިތުންނަށް ޔަގީންކަން ދިނުމަށްޓަކާ، ޖުޑިޝަރީ އިންޑިޕެންޑެންޓްކަން ޔަގީން ކުރުމަށްޓަކާ ވެސް ޖޭއެސްސީގެ ބަދަލު އަންނަން އެބަ ޖެހޭ. ދެން ތި ވިދާޅުވި މި ރައީސް ނަޝީދުގެ އެދިވަޑައިގަތުމަކާ އަޅުގަނޑުމެން ޕާޓީގެ ލީޑަޝިޕް ބައްދަލުކުރި. ދެން ޖޭއެސްސީގެ ކޮމްޕޮޒިޝަން ބަދަލު ކުރުމަށް މަޖިލީހަށް މިހާރު ވެސް އެބައިން ހުށަހެޅުން ހުށަހަޅުއްވާފަ މެމްބަރަކު. އަދި ހަމައެއާއެކުގަ އެބައިން އެހެން މެމްބަރަކު ހުށަހަޅުއްވާފަ މަޖިލީހުގެ މެމްބަރުންގެ އަދަދު ހުއްޓުމަކަށް ގެނައުމަށް. ކޮންމެ 5 އަހަރަކުން އިތުރުވާ އިތުރުވުން ހުއްޓުމަކަށް ގެނައުމަށް. މި ދެ ކަމަކީ ހަމަ ވަރަށް، ވަރަށް މުހިއްމު ކަމެއް. ދެން ބަރުލަމާނީގެ ނިޒާމަށް ބަދަލު ގެނައުމަކީ އަޅުގަނޑަށް ފެނުނީ ރާއްޖޭގެ ރައީސް ނަޝީދު އެކަނި އެ ވާހަކަ ދައްކަވާތަން. އެމަނިކުފާނުގެ އިނިޝިއޭޓިވްއެއްގެ ގޮތުގަ އެހެންނަމަވެސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރެއްވިއިރުގަ ވިދާޅުވީ އެމްޑީޕީގެ ވިސްނުމެއްކަމަށް އެއީ ބަރުލަމާނީއަށް މި ބަދަލުވެގެން ދިޔުމަކީ. ދެން އަޅުގަނޑުމެންގެ ބައްދަލުވުމުގަ ހަމަ ދަންނަވާފަ އޮންނާނީ މި ދެންނެވި ދެ ކަންތަކަށް އަޅުގަނޑުމެން ހަމަ ދެކޭ ގޮތުގަ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ޤަބޫލުކުރާކަން މިހާރު މިހާރަށް ވެސް އަވަސް ހައްލުތަކެއް އަންނަން ޖެހޭނެ ކަމަށް. ބަރުލަމާނީއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ދަންނަވާފަ އޮންނާނީ އެއީ އިތުރަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުމެން ޕާޓީ ކައުންސިލް އަދި އަޅުގަނޑުމެން ޕާޓީގެ މެމްބަރުންނާ މި ވިސްނަން ޖެހޭނެ. މި އެމީހުންގެ ޚިޔާލާ ކަންކަން އެމީހުން ވިސްނުން ހުރި ގޮތް އޮޅުންފިލުވަން ޖެހޭނެ ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެ ވަކި ޕޮޒިޝަނެއް ނަގަން އުނދަގޫ ކަމަށް. އަދި މި ބަރުލަމާނީ ވެސް އެބަ އަޑުއިވޭ، މި ފެޑަރަލް ބަރުލަމާނީއެއްގެ ވާހަކަ ވެސް އެބަ އަޑުއިވޭ. އެހެންވީމަ އެ ސީދާ ސްޕެސިފިކް އެމްޑީޕީން އެ ބޭނުންފުޅުވާ ނޫނީ ރައީސް ނަޝީދު އެ ބޭނުންފުޅުވާ ބަރުލަމާނީއެއްގެ ތަފްސީލް ލިބުނީމަ އަޅުގަނޑުމެން އެކަމާ ބެހޭ ގޮތުން މި މަޝްވަރާ ކޮށްފަ ޕޮޒިޝަނެއް ނަގާނެ ކަމަށް ދަންނަވާފަ ވާނެ. ކޮބައިތޯ ރިޔާޒްގެ އަސްލު އަމިއްލަފުޅު ވިސްނުމަކީ؟ ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު ބަދަލު ކުރުމަކީ މިވަގުތަށް މުހިއްމު ކަމެއްތަ؟ އަޅުގަނޑު ގަބޫލުކުރަނީ ދިވެހިރާއްޖޭގަ ކުރަންވީ ކަމަކީ ފުރިހަމަ ރިޔާސީ ނިޒާމެއް ގެންނަންވީ. ގެންނަންވީ ބަދަލަކީ ފުރިހަމަ ރިޔާސީ ނިޒާމެއް. މިހާރަކު ވެސް މިއޮތީ ފުރިހަމަ ރިޔާސީ ނިޒާމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑަކީ ހަމަ ފުރިހަމަ ރިޔާސީ ނިޒާމަކަށް ތާއީދު ކުރާނެ މީހެއް. މި ޖޭއެސްސީގެ މައްސަލާގަ އިނގޭތޯ، ޖޭއެސްސީ ކޮމްޕޮޒިޝަން ބަދަލުވުން ހަމައެކަނި ފަސްވަނީކީއެއް ނޫން އިނގޭތޯ. އެންމެ ފުރަތަމަ މި އެބޭފުޅުން ވެރިކަމަށް ހަވާލުވެވަޑައިގަތުމަށްފަހުގަ ޖޭއެސްސީއަށް އައި ބަދަލު އެއީ އެންމެ ރަނގަޅު ބަދަލެއްތޯ، އޭގެ އިޚްލާޞްތެރިކަން ހުރި މިންވަރާ މެދުގަ އާއްމު ރައްޔިތުންގެ ތެރޭގަ ހާއްސަކޮށް އިދިކޮޅުގަ ވަރަށް ބޮޑަށް ސުވާލު އުފެދުނު. ރާއްޖޭގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ ރައީސް ޖޭއެސްސީގެ އެބަ އިންނަވާ. އެމަނިކުފާނުގެ ގާނޫނީ ޓީމްގެ ބޭފުޅުން އެބަ ތިއްބަވާ. އަދި ފަހުން މިވަގުތު ޖޭއެސްސީގެ ރައީސަކަށް ވެސް އިންނަވަނީ އެކަމަނާ. އަދި މީގެ އިތުރަށް މި ހަމަ އެގޮތަށް ދެން އުސޫލު އެއްގޮތުން ބަންޑާރަ ނާއިބު އެބަ ތަމްސީލްވޭ، ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ މެމްބަރަކު އެބަ ހިމެނިވަޑައިގަންނަވާ. ސިވިލް ސަރވިސް ކޮމިޝަނުގެ ވެސް މި އިންނަވަނީ ސަރުކާރުގެ ބްލެސިން ލިބިވަޑައިގަންނަވާ ރައީސެއް. އެ ބޭފުޅަކު ވެސް އައިސް ޖޭއެސްސީ ތެރޭގަ އެބަ ތަމްސީލްވޭ. އެހެންވީމަ ހަމައެކަނި ޖޭއެސްސީގެ ކޮމްޕޮޒިޝަން ބަދަލުވީ ކިޔަން ބައެއް ބޭފުޅުންގެ ނަޒަރުގަ ރާއްޖޭގެ ސިޔާސީ ހަޔާތުގަ ޖޭއެސްސީ މި ގޯސް ނުވާ މިންވަރަށް އިތުރަށް ގޯސްވި، ސިޔާސީ ގޮތުން ނުފޫޒުގަދަ ބޭފުޅުން ޖޭއެސްސީގެ ތެރެއަށް ވަދެވަޑައިގަތީ. ރިޔާޒް ކިހިނެއްތޯ ގަބޫލުކުރަނީ ޖޭއެސްސީ އިސްލާހު ކުރުމުގެ ވިސްނުން އެމްޑީޕީގަ އަދި ސަރުކާރުގަ އެބަހުރިތޯ؟ އަޅުގަނޑު ގަބޫލުކުރަނީ މި ރައީސް ސޯލިހުގެ އެ ވައުދު އެމަނިކުފާނު ފުއްދަވާނެ ކަމަށް. އެއީ އުއްމީދަކީ އިނގޭތޯ. ދެން ޖޭއެސްސީއަށް އައި ބަދަލަކީ އޭގެ ތަނުގެ ކޮމްޕޮޒިޝަނަށް އައި ބަދަލެއް ނެތް. ކޮމްޕޮޒިޝަން ހަމަ ސޭމް، ގާނޫނު އަސާސީގަ ބުނެފަ އިންނަ ކޮމްޕޮޒިޝަން. ދެން އެއަށްވުރެ ރައްޔިތުންގެ އިތުބާރު އޮންނަ ގޮތަށް އެ ކޮމްޕޮޒިޝަންއަށް މީހުން މި އައްޔަން ކުރުން ނޫނީ އިންތިޚާބު ކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މިހާރު ރައްޔިތުން މިހާރަށްވުރެ ވެސް ބޮޑަށް އަދި މިހާރު އޮތް ކޮމްޕޮޒިޝަންއަށް ވެސް އެކި އެކި ބޭފުޅުން އެ މަގާމްތަކަށް އައިސް ހުރި ގޮތުން އެކި މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުންނަށް ވިސްނާލި ކަމުގަ ވެސް ސަރުކާރުން ނަން ހުށަހަޅުއްވައިގެން ދިޔަ ކަމުގަ ވެސް އަދި މަޖިލީހުން ފޮނުވާއިރުގަ ވެސް މިހާރަށްވުރެ ރައްޔިތުން އިތުބާރު ބޮޑުވާނެ ގޮތަކަށް އެކަން ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން އިނގޭތޯ. އެހެންވެ މި ދެން އެ ހުރިހާ ކަމެއް އެގޮތަށް ހުރިއިރުގަ މި ސަރުކާރުގެ އިޚްލާޞްތެރިކަމެއް މި މައްސަލާގަ ހުރި ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ދެން މިހާރު މި ދައުރުގެ މެދާ ހިސާބުން މިހާރު ތިންވަނަ އަހަރަކަށް މި ދަނީ. ދެއްތޯ ދާ ހިސާބަށް ދިޔަމަ ހަގީގަތުގަ މި އެ ވައުދު ފުއްދުން ލަސްވެއްޖެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ރިޔާޒް، މި ކުރީގަ އަޅުމެން މި ވާހަކަ ދައްކާލީ މި ބަރުލަމާނީއަކަށް ފުރޮޅާލުމުގެ ވާހަކަ އިނގޭތޯ. ދެން އޭގަ މި ފެންނަ ނުފެންނަ ވޯޓެއް 2007 ވަނަ އަހަރުގަ ނެގިފަ އެބަ ރައްޔިތުން ނިންމީ ރާއްޖޭގަ އޮންނަން ފެންނަނީ ރިޔާސީ ނިޒާމެއްކަމަށް. ބަރުލަމާނީއަކަށް ފުރޮޅާލުމަށްފަހުގަ މި ބޮޑުވަޒީރަކަށް ވަޑައިގަތުމުގެ ޝައުގުވެރިކަން ރައީސް ނަޝީދު އޮތީ ފާޅުކުރައްވާފަ. އެ މަސައްކަތް އެމަނިކުފާނު އެ މަގަށް ކުރައްވާ އަދި މީގެ އިތުރަށް ރައީސް ސޯލިހަށް ރަސްމީކޮށް އޮތީ އެކަން އަންގަވާފަ. ރިޔާޒް ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ އެ ރައީސް ނަޝީދު އިސްވެ މަސައްކަތް ކުރައްވަމުން އަދި އެމަނިކުފާނު ބޮޑުވަޒީރަކަށް ޝައުގުވެރިކަން ފާޅުކުރެއްވުން؟ ރިޔާޒް އެކަން ސިފަކުރައްވާނީ ކޮން ގޮތަކަށް؟ ދެން ސިޔާސީ ބޭފުޅުން އެބޭފުޅެއްގެ ސިޔާސީ ގޮތުން އެބޭފުޅަކު ބޭނުންވާ ދިމާޔަކަށް ދިއުމަށް އެބޭފުޅަކުގެ މި ވިސްނުން ހުރި ގޮތެއް ފާޅުކުރުމަކީ އަދި އެކަމަށް މަސައްކަތް ކުރުމަކީ ހަމަ އެބޭފުޅަކު އޮންނަ ހައްގެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ އިނގޭތޯ. އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން. ދެން އޭގަ މި ރާއްޖޭގެ ގިނަ ސިޔާސީ ބޭފުޅުން ވެސް ޖައްސަވާނެ ހިސާބެއް އެއީ ރައްޔިތުންގެ ވިސްނުން ހުރީ ކޮން ގޮތަކަށްތޯ. އެހެންވީމަ ރައްޔިތުންގެ ވިސްނުމާ ފިކުރާ ދެކޮޅަކަށް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ރާއްޖޭގެ ގިނަ ރައްޔިތުންގެ ވިސްނުމެއް ދާނެހެނެއް. އަޅުގަނޑަށް ހަމަގައިމުވެސް ބައްދަލުވާ ގިނަ ރައްޔިތުންގެ ވިސްނުން ހުރީ ފުރިހަމަ ރިޔާސީ ނިޒާމަކަށް ރާއްޖޭގެ ސިޔާސީ މަޝްރަހު ބަދަލުވާންޖެހޭ ކަމަށް. ފުރިހަމަ ރިޔާސީ ނިޒާމެކޭ މި ދަންނަވަނީ މިހާރު އޮތް ގޮތުން އަސްލުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ހުންނަވާ ބޭފުޅަކަށް ލިބެންވާ އެގްޒެކެޓިވް އޮތޯރިޓީ އެ ޕަވައެއް ނެތް. އޭރުގަ ގާނޫނުއަސާސީ އުފަންވެގެން އައިރުގަ މިހުރީ ވެރިކަމުގަ ހުންނަވާ ބޭފުޅެއް ވަރަށް ބޮޑަށް ލިމިޓްކޮށް މަޖިލީހުގެ ބާރު ވަރަށް ބޮޑަށް ވަރުގަދަކޮށްފަ އިނގޭތަ؟ ހަގީގަތަކީ އެއީ. އަދި އަޅުގަނޑު ގަބޫލުކުރަނީ ދުނިޔޭގެ ގިނަ ގައުމުތަކުގަ ކޮންސްޓިޓިއުޝަނަކީ އަލަށް މިހާރު ގާނޫނު އަސާސީން ހަދަން ހަދާފަ ނިންމާފަ. އެ ނިންމާ ގާނޫނު އަސާސީއަކީ ރަނގަޅު އެތިތޯ ނުވަތަ ނޫންތޯ ވެސް ވޯޓަށް އަހަންޖެހޭ އެއްޗެއް. ގިނަ ގައުމުތަކުގަ އެބަހުރި އެކަން ކޮށްފަ. އަޅުގަނޑުމެން ރާއްޖޭގަ އެކަން ކޮށްފަކާ ނެތް. އެހެންވީމަ ހަގީގަތަކީ މިހާރު މިއޮތީ ފުރިހަމަ ރިޔާސީ ނިޒާމެއް ނޫން. އިނގޭތޯ މިކްސް ނިޒާމެއް މިހާރު މިއޮތީ. ރާއްޖޭގެ މި އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުގެ އަމިއްލަ ޕާސަނަލް އޮޕީނިއަންއަކީ، ރާއްޖޭގެ ރައްޔިތުން ބޭނުންވަނީ ފުރިހަމަ ރިޔާސީ ނިޒާމަކަށް ދިވެހިރާއްޖޭގެ ވެރިކަން ހިނގަން. ދެން އަދި އަޅުގަނޑު ބަރލަމާނީ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދެ ސިސްޓަމަކީ ހަމަ ރަނގަޅު ސިސްޓަމްސް އިނގޭތަ؟ އެކަމަ ރާއްޖޭގެ މި ކޮމިއުނިޓީ ކުޑަވުމާ، ރާއްޖޭގެ އާބާދީ ކުޑަވުމާ، މި ކަންކަމަށް ބަލާ އަދި މި ވަރަށް މުއްސަނދި މީހުންނާ ވަރަށް ނިކަމެތި މީހުންގެ ތަފާތު ފަރަގު މިހާ ބޮޑުކޮށް މި ގައުމުގަ އޮންނަ އިރުގަ ބަރލަމާނީއެއް ލިބިއްޖިޔާ އެލީޓު ބަޔަކު، ވަކި ބަޔަކު މުޅި ގައުމުގެ ހުރިހާ ބާރެއް ހިފަހައްޓާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑަށް ދިވެހިރާއްޖެއަށް އޭތި އެންމެ ކަމުދާކަމަށް މިވަގުތަށް ކަމުދާކަމަށް ގަބޫލު ނުކުރެވެނީ. 2013 2018 ހިނގި ރައީސް ޔާމީންގެ ވެރިކަމުގަ ވަރަށް ގިނަ ކަންކަން ރާއްޖޭގަ ހިނގާދިޔަ. ވަރަށް ގިނަ ބަޔަކަށް މި އަނިޔާ ލިބުނު، ވަރަށް ގިނަ ބަޔަކުގެ މައްޗަށް ދައުވާ އުފުލި. ޖަލުގަ އެތައް ދުވަހެއް ހޭދަކުރައްވަން ޖެހުނު. އޭގެ ތެރޭ އެއްބޭފުޅެއް ރިޔާޒަކީ ވެސް. މުޒާހަރާއަކުން މި ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިޔަ ގޮތަށް ދިވެހި ރައްޔިތަކަށް ނުފެނި ރިޔާޒު ވެސް އެތައް ދުވަހެއް ޖަލުގަ ހޭދަކުރައްވަން ޖެހިވަޑައިގެންނެވި. ބައެއްކަހަލަ ދައުވާތައް ވެސް އަސާސެއް ނެތް ގޮތުގަ އުފުލާ، ވަރަށް ގިނަ ޝަރީއަތްތައް ވެސް ރިޔާޒްގެ މައްޗަށް ވެސް ހިންގުނު. ރިޔާޒް، އެ ހަނދާންތަކާ ދުރަށް ވަޑައިނުގެންނެވޭ ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި. ތިބޭފުޅުންގެ ލީޑަރަކީ ވެސް އޭގެ ބޭފުޅެއް. ސިޔާސީ ގޮތުން މަސައްކަތް ނުކުރެއްވޭނެ ބައެއް ބޭފުޅުން ތިއްބަވާ ވާހަކަ ބައެއް ބޭފުޅުން ވިދާޅުވޭ. ކޮބައިތޯ ރިޔާޒްގެ ވިސްނުންފުޅަކީ، ސިޔާސީ މައިދާނުގަ ކުރައްވަން ޖެހިވަޑައިގެންނެވި ތަފާތު އެކި ތަޖުރިބާތަކަށް ފަހުގަ، ކުރިއަށް އޮތްތާގަ ސިޔާސީ ގޮތުން މަސައްކަތް ނުކުރެއްވޭނެ ބޭފުޅަކު އެބަހުރިތޯ؟ ދެން މީ ތި ވަރަށް މި އުނދަގޫ ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑު މި ސިޔާސީ މަސައްކަތަށް ނިކުތް ދުވަހު މި އަޅުގަނޑު ދެން ވަރަށް ހެޔޮއެދޭ ބޭފުޅަކު އަޅުގަނޑު ކައިރީ ވިދާޅުވި ވާހަކައެއް ހަމަ ކުއްލިއަކަށް ތި ހަނދާން. ސިޔާސީ މީހެއްގެ ހައިސިއްޔަތުން އެއްވެސް ކަމެއް ނުކުރާނަމޭ ނުބުނައްޗޭ. އިނގޭތޯ؟ ވަކި އެ ވާހަކަ ނުބުނައްޗޭ އެއްވެސް މީހެއް ކައިރީ. އެހެންވީމަ ވަރަށް އުނދަގޫ ކަމެއް އިނގޭތޯ މި ވަކި ކަމެއް ނުކުރާނަމޭ ބުނުން. އެ ދެން އެ ޕަބްލިކަށް އެކަން ހާމަކުރުން. އިނގޭތޯ؟ އެހެންވީމަ ހިތުގައި ވާހަކަ ބާއްވަން ޖެހޭނެ. ދެން އެ މީހެއްގެ ދެ ވިސްނުމަށް ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް، އަޅުގަނޑުމެން ޕާޓީގެ ރައީސް މި ކާނަލް ރިޓަޔާޑް ނާޒިމްގެ އެމަނިކުފާނުގެ އެހެން ލީޑަޝިޕްގަ އެންމެ މަތީ މަގާމުގަ ޕާޓީގެ އަދި ރިޔާސީ އިންތިހާބަށް ޝައުގުވެރިކަން ހުރިކަމަށް ވެސް ފާޅުކުރައްވާފަ ހުންނަވާއިރުގަ އެމަނިކުފާނު ވިދާޅުވަންޖެހޭ ސިޔާސީ ބަސްބަސް ހުންނާނެ. އަދި އަޅުގަނޑު ކޮންމެހެން އެ ފޮލޯ ކުރާކަށް ޖެހޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑަށް އަންޑަސްޓޭންޑް ވޭ އެމަނިކުފާނާ ދޭތެރޭގަ ކަންކުރި އެމަނިކުފާނަކީ މިނިސްޓަރަކަށް ރައީސް ޔާމީނުގެ ވެރިކަމުގަ އެމަނިކުފާނުގެ ކެބިނެޓުގެ އެންމެ ބާރު ވަރުގަދަ ހުރި އެންމެ އެއް މިނިސްޓަރަކަށް ހުއްޓަ ނުހައްގުން ހަމަ ވަރަށް އަނިޔާވެރިކަމާއެކު ތިން މި ޖަލަށް ލާފަ މި ހުރި 3 އަހަރަށްވުރެ ގިނަ ދުވަހު ހަމަ އެއްވެސް ހަމަ ކަނޑައެޅިގެން ރައީސް ޔާމީނަށް ވެސް އެއީ އެމަނިކުފާނަށް ހަމަ ޔަގީނުން ވެސް ކަށަވަރުވާނެ ގޯސްކޮށްކަން އެކަން ކޮށްގެން އެ ދިޔައީ. ދެން އަޅުގަނޑަށް މާތްރަސްކަލާނގެ ދެނެވޮޑިގެންވާނެ އެ ކަމުގަ އަޑީގަ ތިބި އެކަން ރާވާ ހިންގީ ކޮން ކޮން ބައެއްކަން. ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑު އެ މަސައްކަތް އެ ކަންތަކުގަ އެމަނިކުފާނުގެ ހައްގުގަ ވަރަށް ކައިރިން މަސައްކަތް ކުރިން، ލީގަލް ޓީމާ އެއްކޮށް ވެސް މަސައްކަތް ކުރިން. އެހެންވީމަ އަޅުގަނޑަށް އަންޑަސްޓޭންޑް ވޭ މި ނާޒިމް ވެސް އަދި ނާޒިމްގެ އާއިލާގެ ވެސް އެކަމާ ދޭތެރޭގަ މި އަދި މާފް ކުރެއްވިޔަސް އެއީ ހަނދާން ނެތޭނެ. އެހާ ބޮޑު އެއްވެސް ކުށަކާ ނުލާ އެކަހަ އަދަބެއް މި އަނިޔާވެރިކަމެއް މި އިސްކުރީމަ ރައީސް ޔާމީން. އެހެންވީމަ އެއީ ދެން މި ދެން އަޅުގަނޑު ވަކި މީހަކާއެކު މިދެންނެވީ ތީ ވަރަށް އުނދަގޫ ސުވާލެއް ހަމީދު އިނގޭތޯ. މި ސިޔާސީ މަސައްކަތުގަ އަދި އެބަ ދުވަސްތަކެއް ހޭދަ ކުރަން. އެހެންވީމަ އަޅުގަނޑުގެ މި ދެންނެވިހެން އަޅުގަނޑުގެ ހެޔޮ އެދި ވަޑައިގަންނަވާ ބައެއް ބޭބޭފުޅުންގެ ދީފަ ހުރި މިކަހަލަ އިރުޝާދުގެ އަޑު އަހާލައިގެން އަޅުގަނޑު ހަމަ އިހަށް އެއްޗެއް ނުބުނިއްޔާހެން އަޅުގަނޑަށް ހީވަނީ ރަނގަޅުވާނެ. އަޅުގަނޑު މި އެ ވަގުތަކާ އެ ހާލަތަކަށް ބަލާފަ އަޅުގަނޑު ސިޔާސީ ގޮތުން ނިންމާ ނިންމުމެއް ނިންމާނެ. މި 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު އިނގޭތޯ؟ ތިބޭފުޅުން ވަނީ އިއުލާން ކުރައްވާފަ ކެންޑިޑޭޓަކު ނެރުއްވާނެ ކަމަށް އަދި އެ އިންތިޚާބު ކާމިޔާބު ކުރެވޭނެ ކަމުގެ ވެސް ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބައޮތް ކަމަށް. ދެން ސިޔާސީ ގޮތުން ތިބޭފުޅުން އުއްމީދާއެކު ކޮންމެ ސިޔާސީ ޕާޓީއަކުން ވެސް އެ މަސައްކަތް ފައްޓަވާނެ. އެހެންވީމަ ތިބޭފުޅުންގެ އެ ސްޓޭޓްމަންޓަކީ އެއީ ޕޮލިޓިކަލް ސްޓޭޓްމަންޓެއްގެ ގޮތުގަ އަޅުމެން އެންމެން ވެސް ގަބޫލު ކުރަން މި ޖެހެނީ. މާނައަކީ އުއްމީދަކާ އެއްކޮށް ނިކުމެ ތިބޭފުޅުން ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގެ އުއްމީދުގަ ނިކުމެވަޑައިގެން މަސައްކަތް ކުރައްވަނީ. ކޮން ހިސާބެއްތޯ ތިބޭފުޅުން ތި ޖައްސަވަނީ ތިބޭފުޅުންނަށް ކާމިޔާބު ވެވަޑައިގަންނަވާނެ ކަމަށް؟ މި ޕޮލިޓިކަލް ސްޓޭޓްމަންޓެއް ނޫން އެއީ ހަމީދު. އިނގޭތޯ؟ 2023ގަ ރާއްޖޭގެ ވެރިކަމަށް ކުރިމަތިލާން ޝައުގުވެރިކަން މިހާރުވެސް ފާޅުކުރައްވާފަ ހުރި ބޭބޭފުޅުންގެ ނަންތަކަށް ބަލާލައްވާ. ޑެލިވަކޮށްފަ ހުރި މީހުންނާ، ކޭޕަބަލް މީހުންނާ، ކޮމިޓެޑް މީހުންނާ، މުރާލި މީހުންނާ، އިޚްލާޞްތެރި މީހުންނާ، ކޮރަޕްޓް ނުވާނެ މީހަކަށް އަޅުގަނޑަށް ޔަގީން އެމްއެންޕީން އަޅުގަނޑުމެން ނެރޭނެ ބޭފުޅަކީ. ދެން މިހާރު ހަމަގައިމުވެސް އަޅުގަނޑު އެ ބޭފުޅަކަށް ތާއީދުކޮށްފަ ހުންނާނެ ކާނަލް ނާޒިމަށް. ދެން އެމަނިކުފާނާ ވާދަކޮށްގެން އެމްއެންޕީގެ ތެރެއިން ޓިކެޓު ކާމިޔާބު ކުރެވޭނެ. އެމަނިކުފާނަށް ބަލިކޮށްފަ ކާމިޔާބު ކުރެވޭނެ އަދި އެއަށްވުރެ މާ ވަރުގަދަ މީހެއްކަން ޔަގީން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވި އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބަ 2023ގެ މި ޓިކެޓުގަ މި ރައްޔިތުންނަށް ފުރުސަތު، ރައްޔިތުން ޗޫޒް ކުރަން އަންނަ ލިސްޓުގަ ކާނަލް ނާޒިމްގެ ނަން އޭގެ ތެރޭގަ ހިމެނޭ ކަމަށް ވަންޏާ، އެ ނަމަށްވުރެ ވަރުގަދަ ޝަޚްޞިއްޔަތެއް ނުހުންނާނެ. އިނގޭތޯ؟ މި ދެންނެވި ރައްޔިތުންގެ އުއްމީދުތައް ހާސިލް ކޮށްދޭނެ، ކޮރަޕްޓް ނުވާނެ، ތެދުވެރިކަމާއެކު މަސައްކަތް ކުރާނެ، މުރާލިވާނެ، ސްޕީޑު އަވަސްކޮށް ކަން ކުރާނެ ލީޑަރެއް ނުފެންނާނެ އިނގޭތޯ ކާނަލް ނާޒިމް. އެހެންވީމަ އަޅުގަނޑު އެމަނިކުފާނު ފަހަތުގަ މިހިރީ. މި ރިޔާޒް، ދެންމެ އަޅުގަނޑު މިދެންނެވި މިސާލަކަށް ސިޔާސީ ހުރިހާ ބޭފުޅުން ވެސް ވިދާޅުވާނީ، މިސާލަކަށް އެންމެ ހުރި ކޮންމެސް އެއްބަޔަކަށްތާ އިންތިޚާބު ކާމިޔާބު ކުރެވޭނެ. ދެއްތޯ؟ އެހެންނަމަވެސް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވިދާޅުވާނެ. އެހެންވީމަ އަޅުގަނޑު މިދެންނެވި ހަމައެކަނި ޕޮލިޓިކަލް ސްޓޭޓްމަންޓް އަޅުގަނޑު މި މާނަކުރީކީ އާންމު އުސޫލަކުން ނޫން. ހުރިހާ ބޭފުޅުން ވެސް ރައްޔިތުންނަށް ޚިދުމަތް ކޮށްދިނުން ވަރަށް ބޮޑު ޔަގީންކަމަކާއެކު އެ އިންތިޚާބަށް މި ނިކުމެވަޑައިގަންނަވަނީ. އެހެންވީމަ ތިބޭފުޅުން ކާމިޔާބު ވާނެ ކަމަށް ތި ޖައްސަވާ ހިސާބަކީ ކޮބައިތޯ؟ އަޅުގަނޑު މި ޖައްސާ ހިސާބަކީ އެ ބޭފުޅެއްގެ ޓްރެކް ރެކޯޑް. އިނގޭތޯ؟ ފުރަތަމަ ކަމަކީ ޓްރެކް ރެކޯޑް، އިޚްލާޞްތެރިކަން. އިނގޭތޯ؟ ކާނަލް ނާޒިމަކީ 25 އަހަރު ވަންދެން ގައުމުގެ ސަލާމަތީ ހިދުމަތުގަ މަސައްކަތްކޮށް ވަރަށް މި އެންމެ ޑިފެންސް މިނިސްޓަރުކަން ކުރައްވާ ގައުމަށް ދިމާވި އެންމެ ބޮޑެތި ކްރައިސިސްތަކުގަ މަސައްކަތް ކުރައްވާފަ ހުރި ބޭފުޅެއް. އިނގޭތޯ؟ މި ރާއްޖޭގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ބައެއްގެ ކަންބޮޑުވުމެއް ޖީއެމްއާރް މައްސަލަ ތަންފީޒު ކުރެއްވި އެމަނިކުފާނުގެ ޑިފެންސް މިނިސްޓަރ އެމަނިކުފާނު އޭރުގަ ހުންނެވި ރައީސް ވަހީދު އަރިހުގަ ހުންނަވައިގެން ޤައުމު ރައްޔިތުންނަށް އެކަން ފުރިހަމަ ކޮށްދިނުމުގަ އެންމެ މި ބޮޑު އެއް ދައުރު އަދާކުރެއްވި އެއް ބޭފުޅާ އިނގޭތޯ. އެހެންވީމަ މަސައްކަތްތަކާ މުރާލިކަމަށް އަމިއްލަ ޕްރައިވެޓް ލައިފަށް ބަލާލި ކަމުގަ ވިޔަސް ކާމިޔާބުތަކެއް ހާސިލް ކުރައްވާ، ޑެލިވަރ ކުރާނެ އިތުބާރު އިނގޭތޯ. ރައްޔިތުންގެ އިތުބާރު އޭނަ އިހުލާސްތެރިވާނެ ބުނާ މީހާ. އޭނަޔާ ދޭތެރޭގަ ޝައްކެއް ކުރާނެ ކަމެއް ނެތޭ، އޭނަ ބުނެފިއްޔާ އެކަން ޑެލިވަރ ކުރާނެ ބުނަނީ ކާކު ހެއްޔޭ؟ ދޮގެއް ނަހަދާނެކަން، މީހާޔާ އިޙްތިރާމް ކުރާ މީހާ. އިނގޭތަ؟ ރީތި ބަހުން މުއާމަލާތް ކުރާ މީހާ. މީހުންނާ ދިމާ ކާކުހޭ؟ މި އަރާފާނެ ނަންތަކަށް ބަލާލާއިރުގަ ބައްލަވާ. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތާނެ ކާކުތޯ؟ އިނގޭތަ؟ އެހެންމެ މި ދެންނެވީ. އަޅުގަނޑަށް މި ދެންނެވީ ރައްޔިތުން ބަލާނެ އެމީހެއްގެ ޓްރެކް ރެކޯޑާ، އެމީހެއްގެ ޕާސްޓް، އެމީހާޔާ ދޭތެރޭގަ ފެންނަނީ ކިހިނެއްތޯ. މި politics is about perception. މީހާ ދެކޭ ގޮތް. ރައްޔިތުން އިތުބާރު ކުރާ މީހަކު އަޅުގަނޑުމެންނާ މި ފަހަރު މި ބައްދަލުވުމުގަ އިނގޭތޯ އަޅުގަނޑުމެން 5000އަށްވުރެ ގިނަ މީހުންގެ މި ފޯމް ހުށަހެޅުއްވި 2000އަށްވުރެ ގިނަ މީހުންނަކީ އެއްވެސް ޕާޓީއަކަށް މި ކުރިން ސޮއި ނުކޮށް ތިބި މީހުންނޭ. ބައިވަރު މީހުން އަޅުގަނޑުމެންނަށް ނޭނގޭ އެތައް ބައިވަރު ބަޔަކު އަޅުގަނޑުމެންނާ ގުޅަން އައިސް ބައްދަލުކޮށްފަ ބުނޭ ތިބޭފުޅުން މި ގައުމަށް ދީފަ ކޮށްދީފަ ހުރި ހިދުމަތްތަކަށް ތިބޭފުޅުންނަކީ އިހުލާސްތެރިވާނެ ބައެއް ކަމަށް މި ގަބޫލު ކުރެވޭތީ. މިއަދު ވެސް އާ ބައެއް މީސް މީހުން އެއްވެސް މީހަކު ގުޅައިގެނެއްވެސް ނޫން ހަމަ އަމިއްލައަށް ތިބޭފުޅުންނަށް ތިމަންނަމެން މި އުއްމީދެއް ކުރާތީއޭ ތިމަންނަމެން މި ސައިން އަޕް ކުރަނީ. މި ސަޕޯޓު ދެނީ. އެ ވިދާޅުވާ އެއީ ލިބޭ އަޅުގަނޑަށް ލިބޭ ހިތްވަރަކީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް ޔަގީން ރާއްޖޭގެ ރައްޔިތުންނަށް 2023 އަންނަ އިރުގަ އަޅުގަނޑުމެން މި ހަދަނީ ކިހާ މި ޖަހާ ހިސާބަކީ ޕޮލިޓިކަލް ސްޓޭޓްމަންޓެއް ނޫން. އަޅުގަނޑުމެން މި ބުނަނީ އަޅުގަނޑުމެން އަންނާނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އެޑްވައިޒަރީ ޓީމަކުން މިހާރުވެސް އެބަ މަސައްކަތް ކުރޭ. އަޅުގަނޑުމެންގެ ވައުދުތައް ރައްޔިތުންނަށް އަޅުގަނޑުމެން ކޮށްދޭނެ ކަމަށް ގަބޫލުކުރާ ކަންތައް. އަޅުގަނޑުމެން މަކަރެއް ނަހަދާނަން، ދޮގެއް ނަހަދާނަން. އަޅުގަނޑުމެން ނުކުރެވޭނެ ކަމެއް ކޮންމެ ގޮތެއް ހަދައިގެން ވެސް ވެރިކަން ބޭނުންވެގެން އުޅޭ ބައެއް ނޫން މީކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހިދުމަތްތަކެއް ކޮށްދޭން، ރައްޔިތުންގެ ދިރިއުޅުން މި ފުދުންތެރި ބަޔަކަށް ހަދާދޭން، ރައްޔިތުން ކަންބޮޑުވާ މައްސަލަތައް ހައްލުކޮށްދޭނެ ބަޔަކަށް، އެފިޝަންޓު ސަރުކާރެއް ދައްކާ. ރައްޔިތުން ސަލާން ޖަހާކަށް ނުޖެހޭނެ އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ އެމީހެއްގެ އައިޑީ ކާޑް ރިނިއު ކުރާކަށް، ލައިސަންސް ކާޑް ރިނިއު ކުރާކަށް ނުޖެހޭނެ ސަލާން ޖަހާކަށް. އަޅުގަނޑުމެން އެކަން ކޮށްދެވެން ޖެހޭނެ. ރައްޔިތުން އަބަދު ސަރުކާރުގެ އޮފީސްތަކަށް ގޮސް އެތާ ކިއުގަ އޮންނަން ޖެހޭނެ ބަޔަކަށް ވެގެނެއް ނުވާނެ. އެއަށްވުރެ މި އެމީހުން ހިތްހަމަޖެހިގެން އުޅެވެން ޖެހޭނެ. އެ ވަގުތުތައް އެމީހުންނަށް އެމީހުންގެ ދިރިއުޅުމުގަ ހިތްހަމަޖެހުމާއެކު އުޅެވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު. އެ ސަރުކާރެއް ރައްޔިތުންނަށް ހޯދާދިނުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި އަންނަނީ ޕެޝަނާއެކު އަޅުގަނޑުމެން ބޭނުންވާ ކަމެއް އޮވެގެން ނޫން. އަޅުގަނޑުމެން ގައުމަށް ހިދުމަތް ކޮށްދޭ ހިތުން މި ސިޔާސީ މަސައްކަތް މި ކުރަނީ. އިނގޭތޯ؟ ކުރާ ހިތްވާކަށް މީހަކު ބުނެގެން ކުރާ ކަމެއް ނޫން މީކީ. ރިޔާޒް، މި 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭން މަސައްކަތް ދެން އެކި ގޮތަށް އެބަ ހިނގާ. ސިޔާސީ ގޮތުން މި ހިނގާ ތަފާތު ކަންކަމަށް ވިސްނާލީމަ ފެނިވަޑައިގަންނަވާނީ ކޮންކޮން ކެންޑިޑޭޓުންނެއްތޯ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މިހާރު ހިސާބު ޖަހާލަން ވެސް އެބަ އެނގޭ. އޭގެ ތެރޭ މި ދެ ރިޔާޒަކީ ސިޔާސީ ބޭފުޅެއްވީމަ ހަމަ ނިންމާލުމުގެ ކުރިން ހަމަ މި ދެ ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ. އެންމެ ބޮޑު ދެ ސިޔާސީ ފިކުރަށް ވާނީ ކިހިނެއްހޭ؟ ރިޔާޒް ތަކުރާރުކޮށް ވިދާޅުވެއްޖެ ރައްޔިތުންނަށް ޑެލިވަ ކޮށްދިނުމުގައި ދެ ފިކުރު ފެއިލް ވެއްޖެ ކަމަށް. ދެ ފިކުރުގެ ތެރޭގަ ވެސް އެބައޮތް ރިޔާސީ ރޭހަށް ނިކުންނަ އިރުގަ ވަރަށް ބޮޑެތި މި ޚިޔާލު ތަފާތުވުންތަކާ ތަފާތު އެކި ސަބަބުތައް ދިމާވެފަ. އިނގޭތޯ؟ އިދިކޮޅުން އޮތް ކަމަކީ އިދިކޮޅުގެ ލީޑަރ ޖަލު ހުކުމެއްގަ ހުންނެވުން. ދެން އިދިކޮޅުން ނިކުމެވަޑައިގަންނަވާނީ ކޮން ކެންޑިޑޭޓެއްތޯ؟ އެ ކެންޑިޑޭޓަކަށް އަޅުގަނޑު ހިތުން މި ސަފަކަށް އެތައް ބޭފުޅުންނެއް އެތުރިގެން ތިބޭ މަންޒަރު އަޅުގަނޑުމެންނަށް ހިޔަނިން ފެނޭ. އެމްޑީޕީއަށް ބަލާކަމަށް ވާނަމަ، އެމްޑީޕީގެ އެންމެ އިސް ދެ މަގާމުގަ ތިއްބެވި ދެ ބޭފުޅުންގެ ގުޅުން ސިޔާސީ ގޮތުން އެހާ ރަނގަޅެއް ނޫން. ދެ ބޭފުޅުންގެ ވިސްނުން ވެސް ހުރީ 2023ގަ ކުރިމަތިލުމުގެ ވިސްނުން ކަމަށް އެ ބޭފުޅުންގެ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް، އަދި އެ ބޭފުޅުންގެ އަމަލުތަކުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ރިޔާޒް، ކިހިނެއްތޯ 2023އަށް ނިކުންނައިރު ޕީޕީއެމް އޮންނާނީ ކިހިނެއްތޯ، އެމްޑީޕީ އޮންނާނީ ކިހިނެއްތޯ، ކޮން ގޮތަކަށްތޯ ސިޔާސީ ގޮތުން، މި ސިޔާސީ ބޭފުޅަކަށް ވީ މި ދެންނެވި ކޮންމެސް ވަރެއްގެ ޕްރެޑިކްޝަންތަކެއް ކުރައްވާނެތީއާ ވެސް އެއްކޮށް، ކޮބާތޯ އެ ދެ ފިކުރު އޮންނާނެ ކަމަށް ރިޔާޒަށް ގަބޫލު ކުރެވެނީ ކޮން ހާލަތެއްގަތޯ؟ ދެ ޕާޓީ އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. އެއީ ދެ ފިކުރެއް ނޫން. ދެ ޕާޓީއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. މި ދެ ޕާޓީއަކުން ވެސް މި ފެންނަނީ ޕާޓީތަކުގެ ވެރިން، ދެ ޕާޓީގެ ދެ ވެރިންގެ މި ފަހަތުން އެބޭފުޅުންގެ އިންޓްރެސްޓްތަކެއް ހިމާޔަތް ކުރަން އުޅޭ ބައެއް އަޅުގަނޑަށް މި ފެންނަނީ އިނގޭތޯ. އެހެންވީމަ މި ދެން މި 2023 އަންނައިރު ވާނީ އަޅުގަނޑަކަށް ނުފެނޭ ރައީސް ޔާމީނަށް މި ރާއްޖޭގެ 2023ގެ ރިޔާސީ ރޭހުގަ ބައިވެރިވެވޭ ތަނެއް. އެހެން ނުފެންނަ ސަބަބަކީ ވަރަށް ސާފުކޮށް އެމަނިކުފާނުގެ އާ ދޭތެރޭ ކުރެވެމުންދާ ޝަރީއަތްތަކުން ވަރަށް ސާފުކޮށް އެބަހުރި ފެންނަން. ދެބަސް ނުވެވޭ ހަގީގަތަކީ އެމަނިކުފާނަށް ލިބޭ މުސާރަ ނޫން ފައިސާ އެމަނިކުފާނުގެ އެކައުންޓުގަ ހުރިކަން. ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ ބޭފުޅެއްގެ އެކައުންޓަށް މި އެހާ ގިނަ އަދަދުތަކެއްގެ ފައިސާ ވަންނަން ޖެހޭ އެއްވެސް ސަބަބެއް ނޯންނަ. އިނގޭތަ؟ އެހެންވީމަ މި އެ ހިސާބުން އެ އޮތީ އޭގެ ޑައުޓް އުފެދިފަ. އެ ސާފެއް ނޫން. އެހެންވީމަ މި ދެން އަނެއްކާ ވަރަށް ބޮޑު ކޮރަޕްޝަންގެ ކަންތައްތަކެއް ހިނގާފަ ހުރީ ދިވެހިރާއްޖޭގަ މި ރައީސް ޔާމީނުގެ ވެރިކަމުގަ. މި އެމްއެމްޕީއާރްސީގެ ކަންތައްތަކަކީ ހަމައެކަނި އެންމެ މީހަކަށް ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. އެއީ ހަމަ ސީދާ ސްޓޭޓް ސްޕޮންސާޑް އޯގަނައިޒްޑް ކްރައިމެއް. ރަނގަޅަށް ތަހުގީގު ކުރާ ހަމަ ސްޓޭޓުގެ ގިނަ ގުނަންތަކެއް ގިނަ ބައެއްގެ ބައިވެރިވުމާއެކު ހިނގާފައި ބޮޑު ކްރައިމެއް އެއީ. ދިވެހި ދައުލަތަށް ލިބުނު ބޮޑު ގެއްލުމެއް އެއީ. އިނގޭތަ؟ އެހެންވީމަ އެއާ ގުޅުންހުރި ފައިސާތައް ރައީސް ޔާމީނުގެ އެކައުންޓަށް ވަދެފަ ހުރިކަން އެއީ ޝައްކެއް ނެތް މިންވަރަށް ސާބިތުވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑަކަށް ނުފެނޭ ދިވެހިރާއްޖޭގެ ޝަރުއީ މަރުހަލާއިން ރައީސް ޔާމީނަށް ސަލާމަތްވެވޭނެ އެއްވެސް މި ގޮތެއް. އިނގޭތަ؟ އިންސާފުވެރި ޝަރީއަތެއް ހިންގި ކަމުގަ ވިޔަސް، އިންސާފުވެރި ޝަރީއަތެއް ހިންގަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އިނގޭތަ؟ އެމަނިކުފާނަށް ލިބެންޖެހޭ ހުރިހާ ހައްގުތަކެއް ލިބެންޖެހޭނެ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެ މައްސަލަ މިހާ ހިސާބަށް ހިނގާފަ ހުރި ގޮތްތަކާ ލިބިފަ ހުރި މައުލޫމާތުތަކަށް ބުރަވާއިރުގަ އަޅުގަނޑު ގަބޫލު ކުރެވެނީ މި ރައީސް ޔާމީނުގެ ބައިވެރިވުން އެމްއެމްޕީއާރްސީގެ މި ތެރޭގަ ހިމެނޭކަން. އިނގޭތަ؟ އެހެންވީމަ އެމަނިކުފާނަށް އެ ފުރުސަތު ލިބޭ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ސުޕްރީމް ކޯޓާ، މި އަދި މި ޚާއްޞަކޮށް ސުޕްރީމް ކޯޓަށް ވަރަށް ބޮޑު މި އިތުބާރެއް އެބައޮތް މިހާރު އޮތް ސުޕްރީމް ކޯޓަށް. އިނގޭތަ؟ އެހެންވީމަ މި ދެންނެވި ދެން ޝަރީއަތްތައް ނިމޭ ގޮތަކުން، ނިމޭ ނިންމުމަކަށް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަން ޖެހޭނެ. މި ކޮންމެ ކޯޓަކުން ނިމުނަސް އަޅުގަނޑުމެން ގަބޫލު ނުކުރިޔަސް އަޅުގަނޑުމެން މި އިޙްތިރާމް ކޮށްގެން އެތައް ދުވަހެއް ވަންދެން އަޅުގަނޑުމެން ނުހައްގުން ޖަލުގަ ބައިތިއްބާތީ މި އިނގޭތޯ. އެހެންވީމަ ދެން މި ކިހިނެއްތޯ ވާނީ ކޮންބަޔަކަށްތޯ މި ދެން ތިދާޅުވިހެން އަޅުގަނޑަށް ވަރަށް، އަޅުގަނޑަށް ގަބޫލު ކުރަން އުނދަގުލީ މިހާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން އަސްލު ވަރަށް ސްމާޓް. އިނގޭތޯ؟ ރައްޔިތުންނަށް އެ ބާރު ލިބޭ ވަގުތު އެމީހުންނެއް ނުދޭނެ ބްރިޖު އަޅާ މީހަކަށް ވޯޓެއް. ފުލެޓު އެޅިޔަސް ވޯޓެއް ނުދޭނެ. އެމީހުންނަށް އިންސާފުވެރިކަމާއެކުގަ، ޔަގީންކަމާއެކުގަ، ބިރުވެރިކަމެއް ނެތި ކަންކަން ޑެލިވަ ކުރާނެ އެ އިތުބާރު އޮތް މީހަކަށް ރައްޔިތުން ވޯޓު ދޭނީ. އިނގޭތޯ؟ ކޮންމެހެން ވަކި ޕާޓީއަކަށް ނޫން. އަޅުގަނޑަށް އުނދަގުލު އެކަން ގަބޫލު ކުރަން. އިނގޭތޯ؟ ރައީސް ޔާމީން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި އެމަނިކުފާނުގެ ވެރިކަމުގަ. ބްރިޖުވެސް އެޅުއްވި، އެތައް ބައިވަރު ފުލެޓުތަކެއްގެ މަސައްކަތްވެސް ކުރެއްވި. އެކަމު އެމަނިކުފާނަކަށް އެކަން ރީޗެއް ނުވެވުނު ދެއްތޯ؟ ރައްޔިތުންގެ މެޖޯރިޓީ ތާއީދެއް ނުކުރެއްވި އެމަނިކުފާނު ދެވަނަ ދައުރު ދޭކަށް. އެހެންވީމަ އޭތި ފެންނަން ވަރަށް ސާފުކޮށް ރާއްޖޭގަ. އެހެންވީމަ މި ކުރިއަށް އޮތްތާނގަވެސް ރައްޔިތުން ބަލާނީ، ރައްޔިތުންނަށް އިޚްލާޞްތެރި ވާނެ މީހަކަށް، ރައްޔިތުންނަށް ސްޕީޑުކޮށް ޑެލިވަ ކުރާނެ މީހަކަށް، ކަން މީގެ ކުރިން ކޮށްފަ އޮތީ ކިހިނެއްތޯ ވެސް ބަލާނެ އެ މީހާ. އަދި ދެން އޭނަ ކޮށްދެން މި ބުނަނީ ކޮން ކަންތައްތަކެއްތޯ ވެސް ރައްޔިތުން ބަލާފަ ވޯޓު ދޭނީ. އެންމެ ރަނގަޅު ހުށަހެޅުމެއް ހުށަހަޅާ މީހަކަށް، އިތުބާރު ކުރާ މީހަކަށް ރައްޔިތުން ވޯޓު ދޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އިނގޭތޯ؟ ދެން ތި ވިދާޅުވީ ޕީޕީއެމް ތެރޭގަ ސަފަކަށް އެތުރިގެން އެބަ ތިއްބެވި ބޭފުޅުން. އެ ހަމަ ރަނގަޅު ކަމެއް އިނގޭތޯ؟ އަސްލުގަ މައްސަލަޔަކީ ވެސް އެއީ އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ބުނަނީ އަބަދުވެސް އުއްމީދު ކުރަން ވާނެ. ވެރިކަން ކުރާ ހިތްވާ މީހަކު ހުރިއްޔާ އެކަމަށް އެ ވާހަކަ ބުނާނެ. ކޮންމެ ބިރުން ތިމަންނަ ނިކުމެ ޝައުގުވެރިކަން ހުންނަމޭ ބުނަން ވެސް ޖެހިލުންވެފަ ތިބޭކަށް ނުޖެހޭ އިނގޭތޯ؟ މީ ވަކި މީހެއްގެ ތަނެއް ނޫނޭ. ވަކި ބައެއްގެ ތަނެއް ނޫނޭ. އެމީހެއް އިންސްޕަޔަ ވާ ކަމެއް، އެމީހާ މިނިވަންކަމާއެކު އެމީހާ ބުނެވެންވާނެ. ތިމަންނަ ކުރާ ހިތްވާ ކަމެކޭ. ރައީސް ޔާމީން މީ ޕީޕީއެމްގެ މައްސަލައަކީ އެއީ. ޕީޕީއެމްގެ ރައީސް ޔާމީން ނޫން މީހަކަށް ތިމަންނަގެ ޝައުގުވެރިކަން ހުއްޓޭ އެބަ ހުއްޓޭ ބުނެލަން ނުކެރޭ ހާލަތުގައި ވަނީ. އެއީކީ ނޫން. އެ ލެވެލްގެ ކޮންޓްރޯލް ކުރެވިގެން މީހުން ސަޕްރެސް ކޮށްގެންނެއް ނޫން ޕޮލިޓިކްސް ކުޅެން ޖެހެނީ އިނގޭތޯ. އެ ހަމަ އެގޮތަށް އެމްޑީޕީ ވެސް އިނގޭތޯ. އެމްޑީޕީގެ ހަމަ މި އަޅުގަނޑަށް ކަންނޭނގެ ދެން އެމްޑީޕީގެ މި އެންމެ ފަހުން މި ގައުމީ މަޖިލީހުގެ މި ތަރުތީބު ވެގެން އައިގޮތުން އަޅުގަނޑަށް މައުލޫމާތު މި ލިބެނީ ރައީސް ސޯލިހުގެ ހަމަ ވަރަށް ފުރިހަމަ ތާއީދު އެބައޮތްކަން. އަދި އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް މި ލިބޭ މައުލޫމާތަށް ބަލާއިރުގަ، އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ ގިނަ ބޭފުޅުން ހަމަ ބޭނުންވޭ ރައީސް ސޯލިހަށް ދެވަނަ ދައުރެއް ދޭން. އެހެންވީމަ ދެން އެއީ އެމީހުންގެ އިންޓާނަލް ކަންތައްތައް، އަޅުގަނޑުމެން ބެހޭ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ހެޔޮ ކޮންމެ ބޭފުޅަކު ކޮންމެ ޕާޓީއަކުން ނިކުތަސް އަޅުގަނޑުމެން އަންނާނެ ވަރަށް ސާފު އެޖެންޑާއަކާއެއްކޮށް ރައްޔިތުން ކުރިމައްޗަށް އަޅުގަނޑުމެން އަންނާނަން. އަޅުގަނޑުމެން ޕާޓީން ކެންޑިޑޭޓެއް ނިކުންނާނެ ﷲ ރަޙްމަތްފުޅާއެކު 2013ގަ. އަޅުގަނޑުމެން ވަރަށް ސާފު ހުދު ހުށަހެޅުމެއް ހުށަހަޅާނަން ރައްޔިތުންނަށް. އަޅުގަނޑުމެންނަށް ރައްޔިތުން ތާއީދު ކުރައްވައިފި އަޅުގަނޑުމެން ތިބޭނީ ވެރިކަން ހަވާލުވެގެން ސަރުކާރު ހިންގުމުގެ ހަމަ މަސައްކަތަށް ފުރަތަމަ ދުވަހުން ފެށިގެން ހަވާލުވެގެން ކުރިޔަށް ގެންދަން. ސްޕީޑުގަ ދާނީ، ހުއްޓުމެއް ނެތި ދާނީ. ރައްޔިތުންނަށް ޔަގީންކަން ދޭނަން އަޅުގަނޑުމެން ޑެލިވަ ކުރާނެކަން. އަޅުގަނޑުމެން ބުނާ ކަމެއް ކުރާނަން. އަޅުގަނޑުމެންނަކީ ކުރަން ނިކުންނަ ކަމެއް ކޮށްފަ ދެން ވަންނާނީ. އެއީ އަޅުގަނޑުމެން، އެއީ ތަފާތަކީ އަޅުގަނޑުމެން. ރިޔާޒް، ވަރަށް ގިނަ ވާހަކަ އަޅުގަނޑުމެންނަށް ޝޯގަ ދައްކާލި، ވަރަށް ޝައުގުވެރި ވަރަށް ގިނަ ވާހަކަތައް. އެހެންނަމަވެސް ހަމަ ނިންމާލުމުގެ ކުރިން، ސިޔާސީ ގޮތުން ޝައުގުވެރިވާ ކަންތައްތަކުގެ ވާހަކަ ދައްކަމުން ވާނެ ދެއްތޯ؟ ރިޔާޒްގެ އިންޓްރެސްޓް ހުރީ ކޮން ކަމަކަށްތޯ؟ އަޅުގަނޑުގެ މި ހަގީގަތަށް ތެދަށް ދަންނަވަންޏާ މިހާރު އަޅުގަނޑު ވަރަށް ޝައުގުވެރިވާ ކަމެއް ސިޔާސީ މަސައްކަތް. އަޅުގަނޑު މި މިއޮތީ މިހާރު ޕާޓީއެއް އުފައްދާފަ. ދެން އަޅުގަނޑަށް އެބަ ފެނޭ މި ޕާޓީ އަޅުގަދަ ޕާޓީއަކަށް ހެދުމުގެ ދައުރު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ކޮންޓްރިބިއުޓް ކުރެވޭނެ ކަން. އެހެންވީމަ އަދި އަޅުގަނޑަކީ ދައުރު އަބަދުވެސް ތާއީދު ކުރާ މީހެއް. އެހެންވީމަ އަޅުގަނޑުގެ ޝައުގުވެރިކަމެއް ނެތް މަޖިލީހަކަށް ދެން ނިކުތުމުގެ. އިނގޭތަ؟ ދެވަނަ ދައުރު އަޅުގަނޑުގެ ނިމުނީ. އަޅުގަނޑުގެ ދާއިރާ މީހުން ކައިރީގަ ހަމަ ހުންނާނެ ބުނެފަ އަޅުގަނޑުގެ ދެ ދައުރު ނިމުނީއޭ، މަޖިލީސްގެ ދެ ދައުރު. އެހެންވީމަ ދެން އަޅުގަނޑު މަޖިލީހަކަށް ވާދައެއް ނުކުރާނަމޭ. އިނގޭތަ؟ 2024ގަ. ދެން އެމްއެންޕީގެ ވެރިކަމެއްގަ، އެމްއެންޕީގެ ރައީސަކަށް ހުންނަވާ ބޭފުޅަކު ސަރުކާރު ހިންގުމުގަ، ޕާޓީ ހިންގުމުގަ ކޮށްދޭން ހަމަ ކޮންމެ މަސައްކަތެއް ކޮށްދިނުމުގަ މިހިރީ ވަރަށް މަސައްކަތް ކުރާ ހިތްވާ މީހެއް އަޅުގަނޑަކީ. އިނގޭތަ؟ އެހެންވީމަ އަޅުގަނޑު ވަކި ކަމެއް، ވަކި މަގާމެއް ބޭނުންވާ މީހެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން އެއީ. މި އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަބަދުވެސް މި އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ލިބޭނެ، ފަހިވާނެ. އިނގޭތޯ؟ ވަކި ކަމެއް ނޫން ކަމެއް ނުކުރާން ހުންނަން ބޭނުން. މި ޓީމެއްގެ ގޮތުގަ ވޯކްކޮށްގެން އެ މިޝަންއެއް ކާމިޔާބު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފެނޭ އަޅުގަނޑުގެ ދައުރެއް އެބައޮތްކަން މި ޕާޓީ އިރާދަކުރެއްވިއްޔާ ވެރިކަން ހޯދާދިނުމަށް ވެސް އަދި ﷲ ރަޙްމަތްފުޅާއެކު 2024ގަ އޮންނަ ރައްޔިތުންގެ މަޖިލީހުގެ މި ކެމްޕޭން، އެ މަޖިލީހަށް ވެސް އަޅުމެން މި ޕާޓީގެ ގިނަ ބަޔަކު ހޮވުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ. އެ މަސައްކަތްތައް ކުރަން ހަމަ އެ ޝައުގުވެރިކަމާއެކު މިހިރީ ހަމަ ކެތްމަދުވެފަ. އިނގޭތަ؟ އެއީ އަޅުގަނޑު ވަރަށް ކުރާ ހިތްވާ ކަމެއް. އަޅުގަނޑު މިހާރު އަޅުގަނޑު މެކްސިމަމް ޓައިމް މި ސްޕެންޑް ކުރަނީ ހަމަ މި ކަމަށް. އެއީ މި ދެންނެވިހެން ގައުމަށް ހިދުމަތް ކުރާ ހިތްވާތީ. އަދި އެހެން މީހުން ނުކުރެވޭނޭ މިހެން މި ބުނާ އަޅުގަނޑު ގަބޫލު ނުކުރަން، ނުކުރެވޭނެ ކަމަކަށް. އިނގޭތޯ؟ އެ ކޮންމެ ކަމެއްވެސް ފޯކަސްކޮށް ރަނގަޅު ނިޔަތުގަ ކުރާ ކޮންމެ ކަމަކުން ހަމަ ރަނގަޅު ނިކުންނާނެ ހަމީދު. އިނގޭތޯ؟ އެކަން ގަބޫލު ކުރަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުގެ އެ ޝައުގުވެރިކަމަކީ އެއީ، ޝައުގުވެރިކަމަކީ ދިވެހިރާއްޖެއަށް މި ވަރަށް ސަޅި ރަނގަޅު ތަހުޒީބު ޕޮލިޓިކަލް ސްޓްރަކްޗާޑް ޕޮލިޓިކަލް ޕާޓީއެއް ވުޖޫދުކޮށްދިނުން. އެއީ އަޅުގަނޑުގެ އެ ޝައުގުވެރިކަން. އަދި އެ ޕާޓީއަކުން ވެރިކަން ހިންގަން ލިބޭ ފުރުސަތުގަ ފުދުންތެރި ދިވެހިން އުފައްދާ ދިނުމަށް، ދިވެހިންގެ ހާސްކަން ފިލުވާ ދިނުމަށް، ދިވެހިންނަށް ކަންބޮޑުވާ މައްސަލަތައް ހައްލުކޮށްދޭ މަސައްކަތްކުރާ، އެގްޒެކިއުޓް ކުރާ މީހެއްގެ ގޮތުގަ މަސައްކަތް ކުރާ ހިތް ވަރަށް ވޭ. އިނގޭތޯ؟ އެ ފުރުސަތަށް އަޅުގަނޑު މި އުޅެނީ. ތިބޭފުޅުން ތި ބެއްލެވީ މި ހަފްތާގެ ސުވާލަކަށްފަހު ސުވާލެއް މި ޕްރޮގްރާމް. ވަރަށް ޝައުގުވެރި ގިނަ ވާހަކަތަކެއް ތިބޭފުޅުންނަށް އަޑުއިވި، އަޑު އަހާލަން ފުރުސަތު ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަވެސް މި ވަގުތުކޮޅު ތިބޭފުޅުންނަށް އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށް ބައްދަލުވާނަން. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންގެ ޝޯއަށް ވަގުތުކޮޅެއް ދެއްވީތީ. އިނގޭތޯ ރިޔާޒް، އެމްއެންޕީއާ އަދި ރިޔާޒްގެ ސިޔާސީ މުސްތަގްބަލާ ކުރިއެރުމަށް އަޅުމެންގެ ފަރާތުން ހަމަ ކާމިޔާބަށް އެދެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފުރުސަތު ދެއްވީތީ އަދިވެސް އެއްފަހަރު. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި، ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.